ตติดต่อป่าซางลำพูน เดินทางปลอดภัยจากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัยจากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เขาย่อมเปรียบเทียบความยามว่ารัก แม้นน้ำผักต้มขมชมว่าหวาน ครั้นจืดจางห่างเหินไปเนิ่นนาน แม้นน้ำตาลยังว่าเปรี้ยวไม่เหลียวแล ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย แตกตื่นมืนต๋าตื่นขึ้นมาก็หมุนคลื่นวิทยุมาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนก่อนรุ่งใก้แจ้งเนาะ ผัดศุกร์เสาร์ ก็ได้ค้นหาเซาะหาค้นคว้าเนาะ ทำก๋านบ้าน เอาอันธรรมมาเตสน์พ่องสังพ่องอี้นะ ศรัทธา เอามาปิ้นกู่ปิ้นกีม กับคนเฒ่าตี้เปิ้นนอนบ่หลับก็ฟังแก้ง่อมแก้เหงาไปจานั้นน่ะเน่อลุงเน่อ ไปกึ๊ดหยังนักเนาะ ปิ้นเพลิน ปิ้นเพลินคนเฒ่าตี้นอนบ่หลับเนาะ อันนี้มากั๋นโตปิ้นๆ นะ มาบ่ใจ้เทป มาปะกั๋นวันนี้ ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เนาะ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลาย เปิ้นลิงก์สัญญาณไปหื้ออี่ป้ออี่แม่ฟังกั๋นเถิงจ้องเถิงบ้าน ตุ๊ลุงก็จะนำไหว้พระเอ้ยเกินเน่อ เปื้อความเป๋นสิริมงคลกับต๋นกับโตกับครอบครัวเฮาเจ้าข้า พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สะกาเลนะ พุทธัง อะภิปูชะยามะ อิมินา สะกาเลนะ ธัมมัง อะภิปูชะยามะ อิมินา สะกาเลนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวังตวัง วิจโย โหหิ จยสสุ จยมังคะเล อปราจิตปัลลังเก สีเส ปฐวิปุคคเล อภิเสเก สัพพะพุทธานัง อัคคัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะปะตัง สุหุตติตัง สุขโณ สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา ได้เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้านะ สืบทอดพระศาสนากั๋นไปปิ๊นทอดปิ๊นทอด สุดจิ่นไม้ก็เหลือจิ่นโหล สุดจิ่นโผก็เหลือจิ่นเมเนี่ยเนาะ สุดจิ่นลูกก็เหลือจิ่นหลาน สืบต๋ามกั๋นไปปิ๊นทอดทอดนะ ได้งอกงามไพบูลย์ในพระศาสนา ปิ๊นเน่อนาบุญศรัทธาได้มาสักการะปู๋จาทำบุญกราบไหว้เนาะ ป้อออกแม่ออกก็ศรัทธาเหมือนกั๋นเน่อ ป้อหลวงแม่หลวงเขาก็มีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลง ปิ๊นล่มโพธิ์ล่มไทร ของลูกของหลานอู้ม่วนจ๋าหวานใส่กั๋น ปิยวาจา เรียกว่าครอบครัวอบอุ่นเนาะ ตุ๊ลุงก็ขอส่งก๋ำลังใจ๋ไปหาอี่ป้ออี่แม่ตี้ติดตั๋งติดเตง เดินเหินไปไหนมาไหนบ่ได้นะ เอาธรรมะหรือว่าเอาวิทยุปิ๊นกู่ปิ๊นกีมเน่อลุงเน่อ ร้านก๊าร้านขายเนาะ ก็ปืดร้านปืดโลง ได้ต้อนฮับศรัทธาลูกก๊ามาซื้อมาขายกั๋นเนี่ยเนาะ เถิงว่าลูกหลานตันเต้าจะขี่รถออกคุ้มออกโฮก็มีสติก่อนสตาร์ทรถเปิ้นก่อนนักรถเฮา ได้ระวังตึงเปิ้นตึงเฮา เดินตาง ไปกลับด้วยความแคล้วคลาดปลอดภัยเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ 3 โมง ตี 3 เถิง 5 โมงเนาะ ขอบคุณสถานีวิทยุเพื่อพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิศวัตร วรกิจโจ อาจ๋ารย์เปิ้นลิงก์สัญญาณไป เอาเพลงออกหื้อศรัทธาได้ฟังตวย ตุ๊ลุงเปิดเพลงถ่าอยู่เนี่ยเนาะ องค์ขลุงในเมืองก็ฟังกั๋นตั้งแต่เพลงมาแล้ว พดพระหลายดอยหลายสายปู้นนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี๋จำเริญ โชติธัมโม ต้านพระอาจ๋ารย์อมรเทพ อุปสันโต อุเถิน ตุ๊ปี๋โจโจ้สัง ปี้น้องตางฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นนักกั๋นหลายเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโรงวัว ต๋ำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ เจ้าของสถานีเนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน ของวัดห้วยตองสัก ต๋ำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต ต้านพระอาจ๋ารย์ชวลิต ชยวังโส โซนใต้ก็ฟังกั๋นไปเนาะ ตั้งแต่เพลงมาละนะ สายใต้ ขอบคุณสถานีวิทยุมนต์เสียงธรรมนะ อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอแม่แจ่ม วัดบุปผาราม ขอบคุณต้านพระอาจ๋ารย์ปลัดอุทัย ตึงสองอุทัยตวยนะครับเน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจ๋ำกัด อนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุน่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตอง นี่ อันนี้เจ้าของสถานีตี้เปิ้นลิงก์สัญญาณไปเน่อ ศรัทธาเนาะ กั๋นมีเปิ้นเฮาก็บ่ได้ฟังสักแอ่ว ตึกเอตี้ห้องสี่เหลี่ยมเนี่ยนะ อันนี้เปิ้นเกาะก้องสัญญาณไปฟังเถิงจ้องเถิงบ้านเนาะ ขอบคุณตี้เปิ้นฟังตางแอปตางไลน์ ตางระบบอินเทอร์เน็ตฟังได้ทั่วโลกเนาะ บางต้านบางคนก็ตื่นจืนขึ้นมาแล้วนะ บางคนนะก็ลุกมาแล้วเนาะ เยียะก๋านบ่าลอบตอบแต๊บ ซำเตอก็ คุณก้าคุณขายเนี่ยเปิ้นลุกเจ๊าเนาะ ตี้ทำหุงหาอาหาร ทำสำรับกับข้าวไว้ เปิ้นแอปขายข้าวก๋องข้าวแอปนี่นะ เปิ้นลุกแล้ว บ่าเดี่ยวเนี่ย บ่าเดี่ยวหลับแล้วแหละ เฮ้ย หลับเหรอ ก็หลับก้า ตู้ก็อันข้าวมันนะ อันข้าวขั่วกอมกออะ นั่นเนี่ย ผัดกะเพรา ผัดกะเพราอะ แล้วก็หลายๆ อย่าง โดยธุรกิจไผมันทำมาหากิ๋นโดยสัมมาอาชีโว อาชีพชอบเนาะลุงเนาะ นะ บ่ได้ไปหลอกลวงไผมาเลี้ยงจีวิตนะ โดยลำแข้งลำขา เรียกว่าน้ำเบอะ น้ำพักน้ำแรงของเฮานะ โอ้ เงินคำกำแก้ว ท ถ้าเงิน ถ้าว่ามันเหิมไหลใค่มันย้อย มันจะได้มันมาง่ายๆ เลยซะนะ สตางค์ใบ 20 อี่แม่น่ะ คุณหยิบกี่คุณน่ะ คือบ่เหรอ นะ แต่เปิ้นปิมพ์มาแล้วเนาะ บึดไปอยู่ตวยหม้อนั้น บึดไปอยู่ตวยนั้น เออ ไปอยู่แม่ก๊า แม่ก๊าทอนไปหื้อเปิ้น เนี่ย มันจะไปขี้มือล้ำเหลือน่ะ สมบัติผัดกั๋นชมเนาะ ใบ 20 นะ และใบปันแถมแล้วเนาะ ศรัทธา เนี่ยนะ ถ้าว่าใค่มาอยู่กับเฮามึนๆ น่ะ ก็บ่ต้องจ่ายอะ เอาไอ้ปื้นตี้นอน ปื้นประเสริฐซ้อนปู้นเนาะ บ่ต้องจ่าย อยู่ตวยนี่มึนๆ หน่อยนะ แต่มันก็บ่ได้ ของใจ๊ของอะ พ่องเปิ้นว่าอะ อุ้ย ของมันมีแกว่นตวยน่ะ เงินคำเนี่ย มันมีแกว่น ได้มาก็จ่ายไป เออ ก็ถูก ก็กิ๋นไปตานไปเน่อ จะไปขี้จิลำไปเนาะ กิ๋นไปตานไป จะไปกิ๋นง่ายจ่ายอวยฮ้าย เข้าของเงินคำหายเข็มนะ เออ เอาหมอกปอฮ้ายปอดีเนาะ เอาละ ศรัทธาญาติโยม ต๋อนนี้ไป ตุ๊ลุงก็เอาอันนี้มาไหว้ก่อนนะ โอ้ เข้าท่าเน่อนี่นะ ส่งมาจาก สมลจต สุมาลี ใจตา นี่ อันนี้เปิ้นฮู้ค้นคว้าตี้ใดมาเน่อ ตุ๊ลุงฟังเน่อ ศรัทธาเนาะ ยังมันจะมาพิชิตได้ เฮาเต้าเฮามีพละก๋ำลังเน่อโลงเน่อ ชีวิตที่มีกำลังร่างกายแข็งแรงนั้นชนะเลิศเลยนะ มีเงินมีคำกำแก้ว นั่งอยู่บนกองเงินกองทอง แต่เฮานั่งรถเข็นเนี่ย มันไปมีความสุขจะใดเนาะ อ้าว ว่าไปกำต๋ามนี่เนาะ ศรัทธาลองฟังบ่เน่อ โจโฉที่ว่าร้าย ขงเบ้งที่ว่าฉลาด ยังพลาดท่าให้คนนี้ แม่นใผนะ ให้คนเนี่ย เดี๋ยวก่อนเน่อ ในเรื่องสามก๊ก สามก๊ก หากอู้เถิงความร้ายกาจหลายๆ คนคงนึกเถิงโจโฉ นี่ โจโฉเนี่ย ศรัทธา ตั๋วละครเปิ้นนะ หากอู้เถิงความฉลาดหลักแหลม เป๋นนักวางแผน อี้นะ แล้วก็หยั่งฮู้ฟ้าดินนะ ก็คงเป๋นใผไปบ่ได้ นอกจากขงเบ้ง นี่ ผู้ตี้มีมันสมองอันปราดเปรื่องนะ ขงเบ้งดูดาวเนี่ยนะ แต่ผู้ชนะนะ แต่ผู้ตี้ชนะทุกก๊ก แล้วก็รวมเถิงสามก๊กเป๋นหนึ่ง ผู้ชนะตี้แท้จริงนะ บ่ใจ้ผู้ตี้เก่งตี้สุด ฉลาดตี้สุด หรือเป๋นคนตี้มีบริวารแวดล้อมอะหยังมากมาย เขาผู้นั้นคือสุมาอี้ นี่ มันเป๋นใผอะ สุมาอี้น่ะ ฟังไว้นะโลงเน่อ เอา ฮู้จักตั๋วละครน่ะ ตุ๊ลุงก็ฮู้จักอะ สุมาอี้เป๋นใผ นี่ ก็เดี๋ยวเฮาจะได้เข้าใจ๋ อ๋อ มาเถิงบางอ้อ สุมาอี้นี่เปิ้นเป๋นคนตี้ฉลาดนะ แล้วก็เขายังได้ฉลาดแบบ เขาบ่ได้ฉลาดแบบขงเบ้งเนี่ย บ่มีบริวารเก่ง เก่งกล้ามากมายหรอก แวดล้อมเป๋นแบบอันเล่าปี่เนี่ย ป๊ดเล่าปี่ปู้นละเนี่ย อันนี้คนจีนนะโลงนะ เปิ้นเอามาเปรียบเทียบ บ่มีบริวารเก่งๆ มากมาย มาแวดล้อมแบบเล่าปี่เนี่ย บ่ได้มีพรรคพวกเยอะแยะมากมาย หรือว่ามีก๋ำลังสนับสนุนมากมายแบบโจโฉเนี่ย ความร้ายกาจเพียงอย่างเดียวของเขาคือความตี้มีสุขภาพดี นี่ มาเถิงสุขภาพแล้วโลงเน่อ มีสุขภาพดีนะ โจโฉสิ้นไปหรือว่าต๋ายไป ลูกของโจโฉสิ้นไปหรือว่าต๋ายไป จุนสืบทอดมาเถิง จุนสืบทอดบัลลังก์มาเถิงรุ่นหลานเนี่ย แต่สุมาอี้ยังคงอยู่ต่อไป เนี่ย ร่างก๋ายค่อยๆ มี ค่อยๆ สั่งสมบารมีทีละเล็กทีละน้อยเน่อ ศรัทธา สุมาอี้นี่นะ แม้บ่ฉลาดปอตี้จะเอาชนะขงเบ้งได้ แต่ก็ทำหื้อขงเบ้งตรากตรำได้ นี่ ตรากตรำได้นะ สุดท้ายสามก๊กนะ ทั้งสามก๊ก ก็ถูกรวบรวมเป๋นหนึ่งได้โดยสุมาอี้นะ สุมาอี้รวบรวมได้นะ สุดท้ายสามก๊ก ทั้งสามก๊กก็ถูกรวบรวมเป๋นหนึ่งได้โดยสุมาอี้ เพราะฉะนั้นคนเฮานี่ ศรัทธานี่ เปิ้นจะเข้าเรื่องแล้วนะ เพราะฉะนั้นคนเฮานี่กึ๊ดว่าทำก๋านใดหื้อสำเร็จนะ สุขภาพร่างก๋ายของเฮาเนี่ย เป๋นตี้สำคัญยิ่ง อย่าหื้อจุดหมายทำลายสุขภาพได้ เนี่ย ศรัทธาเอ๋ย พละก๋ำลังแข็งแรงนี่นะ มีอุดมการณ์นะ มีอุดมการณ์ มีความสามารถ มีชีวิต มีเงินมีทอง หากว่านะ ศรัทธา หากว่าสุขภาพตี้ดี ทุกอย่างก็บ่มี ถ้าหากว่าสุขภาพบ่ดีแล้วนะ ทุกอย่างก็หมดความหมายว่า ศรัทธาเอ๋ยเนาะ หากว่าบ่มีสุขภาพดีๆ ทุกอย่างก็คือจบข่าว คือหมดความหมายหลวงนะ อย่าถนอมสังขารไว้นะหลวงเนาะ ถนอมสังขารธาตุขันธ์เอาไว้ดีๆ หากว่าบ่มีสุขภาพตี้ดี ทุกอย่างก็บ่มีความหมายเนาะ ศรัทธาเนาะ พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า อโรคยาปรมาลาภา ความบ่มีโรคภัยไข้เจ็บได้เป๋นลาภ เป๋นโจคลาภอันผาเสริฐแต๊ๆ หลวงเอ๋ย เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไปนะ เปิ้นไปไหนก็ได้ไปตวยเปิ้นนะ ว่าอันเฮาบ่ได้ไปก็สุขภาพเฮาย่ำแย่อี้นะ บางครั้งก๋านมีหยัง แต่ว่าบางครั้งนะ เปิ้นว่าบางครั้งก๋านบ่มีอะหยัง แต่มีสุขภาพตี้สมบูรณ์ก็เหมือนมีทุกสิ่งทุกอย่าง เออ แต่กั๋นเนาะ มีหยังก็จะมาเต๊อะอี้นะ ขอหื้อมีสุขภาพดีเต๊อะ เวลาเฮาบ่สบายหลวงเอ๋ย ก็เวลามันตอดไปหมดเลยนะ มันตึงบ่ค่อยได้ ใค่มีเงินแสนเงินล้านก็ต๋ามเต๊อะหลวงนะ ก็มาเจ็บป่วยเมื่อยไข้ มันตึงบ่ค่อยได้เอาสักอย่าง ลองบ่ลอ ตุ๊ลุงเกยละ มันเจ็บปวดเมื่อยไข้เนี่ยนะ มันตึงบ่ค่อยได้หยังสักอย่างอะ ปุงว่างหมดแหละ อ้าว แล้วก็บาง เปิ้นว่าหาเงินได้ แต่ก็เป๋นเรื่องสนุก ชีวิตยังอยู่ได้ใจ๊เงินคือชัยชนะ นี่ ยศต๋ำแหน่ง ยศถาบรรดาศักดิ์ต๋ำแหน่ง ก็มีเพียงไว้ชั่วครู่ชั่วคราวนะ สุขภาพนั่นแหละดีตี้สุดคือจุดหมาย นี่ จุดหมายปลายทางคือสุขภาพดี เฮาผ่อเปิ้นใส่ใจ๋ร่างก๋ายแล้วหลวง เปิ้นออกก๋ำลังก๋ำสังก๋ายนะ บางทีนะ คนอายุ 70 80 90 ยังมีปั่นรถถีบได้นะหลวงนะ เออ อี้ก็มันโจคไผบุญมันนะเนาะ เออ บางคนนี่เปิ้นบ่ใจ้ตุ้ยดู เปิ้นผอมบางแต่ว่ามีแฮง ศัตรูที่ยิ่งใหญ่ที่สุดคือโรคภัยไข้เจ็บ แต๊กั๋นเนาะ ศรัทธา ใผพ่องตี้มีโรคเก๊า เบาหวาน ไขมัน ความดัน วันนี้ตุ๊ลุงจะได้ไปแหมแล้ว ไปไหนตุ๊ หมอนัด วันนี้โรงพยาบาลดอยหล่อเปิ้นหมอนัด ตุ๊ลุงต้องไปเจ๊าหื้อหน่อยนะ ไปเจ๊าปิ๊กเจ๊า กั๋นไปหล้าไปขวาย เฮาไปเอาคิวก่อนแล้ว โอ้ย คนนี่เฮาผ่ออยู่บ้านอยู่ดีกิ๋นได้นะหลวงนะ เหมือนใผมันเจ็บมันเป๋นอะ ลองไปแล้วโฮงยา โว้ บ่มีตี้นั่งเน่อ ศรัทธาเน่อ เออ เหมือนเฮาไปธนาคารนะ มันจ๊า ศรัทธา กว่าตี้จะฮ้องเฮานี่นะ ก็ไปต๋ามคิวอยู่อะ แต่อย่างไปโฮงยาเนี่ยหลวงเอ๋ย ต้องทำใจ๋นะ ถ้าไปโฮงยาเนี่ย เออ กำเดียวเปิ้นลุกโฮงยาจะไปหาเนี่ย มันต้องไปกึ๊ดเน่อ มันใจ๊เวลามึนนะ แล้วก็เปิ้นเช็คผ่อร่างก๋ายเฮาเนี่ย มันจ๊ายะ อย่างธนาคารก็เหมือนกั๋นนะ เรื่องเงินเรื่องทองอะ เวลาเปิ้นหายไปแล้ว เจ้าของ เจ้าหน้าตี้ได้ซ่อมนี่เนาะ แล้วก็เฮาต้องทำใจ๋กั๋นไปอย่างอี้นะ คนนักคนหลายนะหลวงเน่อ ศัตรูที่ยิ่งใหญ่ที่สุดก็คือโรคภัยไข้เจ็บเน่อ โรคภัยไข้เจ็บนะ คนเฮาส่วนใหญ่มักนึกว่าคนตี้บ่ดีกับเฮาคือศัตรูของเฮา แต่ว่าโดยความเป็นจริงแล้ว ศัตรูตี้ร้ายกาจที่สุดก็คือ ไม่ใช่ใครอื่นนะ คือสุขภาพของเฮานั่นแหละ เออ แต๊กั๋นเนาะ ถ้าสุขภาพเฮาดีเนี่ยนะ โอ้ย เฮาไปไหนก็ได้ไปหมด ได้ไปฮู้ไปหัน ขี่ไปเฮือบินปู้นเนี่ยนะ ศัตรูนอกกายเฮายังผ่อหันนะ ง่ายได้นะ เฮาได้เกียมฮับมือมาโน่น ศัตรูนอกกายซะละ ศัตรูในกายเฮาเนี่ยกะ ศัตรูนอกกายเฮายังผ่อหัน และก็คิดจะฮับมือกับมันได้ แต่สำหรับ นะ สำหรับความเจ็บป่วยเมื่อยไข้ โรคภัยไข้เจ็บ พยาธิอัมพาตแล้ว ยากตี้จะฮับมือได้เน่อ เจ็บตังในตังต๊องตังไส้ หมอวินิจฉัยมาแล้ว โอ้ ก็เปิ้นปิ๋นมาเมินแล้ว ยำๆ ปิ๊นหน่อยๆ ยังมาอีกอะนะ แล้วก็หันบางคนก่ำลังมีจีวิตตี้รุ่งโรจน์ ก่ำลังเจริญก้าวหน้าลุงเอ๋ย ขึ้นมาบๆ เอ้ยนะ แต่แล้วอยู่ๆ มาต้องล้มป่วยอย่างฉับพลันแล้วก็จากไป เอี้ย ศรัทธา มันบ่แน่นะ อนิจจัง ความบ่มั่นเตี้ยงเน่อ ศรัทธาเน่อ กับบางคนจีวิตราบรื่น มีล้มพ่อง สะดุดพ่อง แต่ก็เดินหน้าไปเรื่อยๆ แน่ กลับก๋ายว่าเขาสามารถอยู่ชมเชยความสำเร็จของตั๋วเองได้นานกว่า จบ ศรัทธาญาติโยม โต้ เข้าท่าเน่อ เจริญพร ขอบคุณกับคุณโยมสุมาลี ใจตา ส่งมาเน่อ ตุ๊ลุงจะได้เก็บไว้ ปี๋หน้าจะเอามาว่าเนี่ยเนาะ หื้อมันกิ๋นใจ๋นะ ศรัทธา อันนี้ข้อความตี้กิ๋นใจ๋แต๊ๆ ก็เอี้ยนะ ศรัทธา ใผมีอันใดดีก็เอามาเล่าสู่จู้กั๋นฟัง นิทงนิทานพ่องก้ายนะเนาะ สำหรับตุ๊ลุงก็ซ้ำเก่าซ้ำใหม่ อันนี้นี่ก็เข้าท่าได้กั๋นเนาะ สุขภาพดีไม่มีขาย ถ้าอยากจะได้ต้องออกก๋ำลังพ่องนะ ศรัทธานะ ออกก๋ำลังร่างก๋ายพ่อง คนเฮามนุษย์ เวลาว่าเฮามีก๋ำลังดีนะ สุขภาพดีนะ มันกิ๋น มันว่าชนะไปกึ่งนึ่งแล้วนะ ชนะไปกึ่งแล้ว ฉะนั้นก็ใจ๋ใส่ดูแลร่างก๋ายเน่อ อย่างศรัทธาเปิ้นก็มีความเป๋นห่วงตุ๊ลุง ตุ๊ลุง อัน เปิ้นว่า เฮ้ย ก็เปิ้นโทรมานะ ฮักษาสุขภาพเน่อ ก็จัดฮักษาแหละ ตึงมื้อตึงวันเนี่ยนะ ข้าวก็กิ๋นลำจะดีนะ ฉันข้าวลำจะดีนะ แล้วก็ยาก็ฉันต๋ามแพทย์สั่ง เอ๊ะ วันนี้ไปหมอ ถ้าว่าจะได้บ่ฮู้เน่อ วันนี้ไปหาหมอน่ะ 3 เดือนไปเตื้อนี่นะ เปิ้นว่าบ่ต้องอดหยังเน่อ ตุ๊ลุงมาเลยนี่นะ วันตี้ 31 ก็วันนี้แหละนะ เอาละ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงจะอู้เถิงอานิสงส์ของก๋านทำบุญ 12 อย่าง อานิสงส์ก๋านทำบุญ 12 อย่างนี่นะ ศรัทธาญาติโยม มันเป๋นจาใด ก็เดี๋ยวก็ลองฟังผ่อเน่อ ศรัทธาเน่อ อานิสงส์นี่ก็คือหมายความว่าก๋านทำบุญ 12 อย่าง มันเป๋นจาใดพ่องก๋านทำบุญนี่ ก๋านทำบุญ เฮาก็ว่าบุญคือหยังก่อนเนาะ ก็บุญก็คืออันนี้ก่ะ เกิดจากลมหายใจ๋เข้าออก ปี้หนานปึ้งเปิ้นว่า อากาศก็เป๋นบุญนะตุ๊ลุง เนี่ย ก็อากาศก็แต๊ก่ะ อากาศก็เป๋นบุญก็คือลมเนี่ยนะ ลมหายใจ๋ของเฮา หายใจ๋เข้าออก หายใจ๋ออก ถ้าบ่มีลมหายใจ๋เฮาก็อยู่บ่ได้นะ หัวใจ๋เฮาก็บ่ได้ฟอกเลือดไปต๋ามต่างๆ เนาะ บุญเกิดจากก๋านลมหายใจ๋ ทำหื้อใจ๋ใสผ่องแผ้ว ทุกขณะเป๋นบุญ หายใจ๋เข้าก็เป๋นบุญ หายใจ๋ออกก็เป๋นบุญ ว่าเปิ้นว่านะ หายใจ๋ออกก็เป๋นบุญ จงทำตั๋วดุจน้ำนิ่ง นี่ จิตใจ๋ผ่องใสเป๋นบุญ จิตใจ๋สำเร็จตี้ใจ๋ หยังก็แล้วแต่ตี้ใจ๋หมดอะนะ เปิ้นว่า เฮ้ย ก็ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป บุญเฮาก็ต้องหาบ บาปเฮาก็ต้องละ วันโกนก็บ่ละ วันพระก็บ่เว้น ทำบุญวันละนิด จิตแจ่มใส อี้นะ เปิ้นว่านะ อานิสงส์ของก๋านทำบุญนี่ ศรัทธาญาติโยมตังหลาย เฮาก็ควรฮู้ไว้ มี 12 อย่างกั๋นเน่อ นะ เฮาฮู้ใจ๋ว่าบุญโดยตั๋วไปแล้วก็หมายเถิงก๋านกระตำคุณงามความดี อันมาจากภาษาบาลีว่าปุญญะเนี่ย ก็แปลว่าเครื่องชำระจิตใจ๋หื้อใสสะอาดบริสุทธิ์เน่อ ดังนั้น ศรัทธาญาติโยม บุญจึงเป๋นเสมือนเครื่องจักร เครื่องก๋ำจัดสิ่งอันเศร้าหมอง สิ่งเศร้าหมองตี้เฮาเรียกว่ากิเลสวะนะ หื้อออกจากจิตจากใจ๋ บุญก็จะจ้วยเฮาลดละเลิกความโลภ ความหันแก่โต ความจิตใจ๋ตี้มีคับแคบนะ อันเป๋นสาเหตุหื้อเกิดความตุ๊กข์ต่างๆ นานานะ แล้วก็จ้วยหื้อใจ๋เป๋นอิสระพร้อมตี้จะก้าวสู่ก๋านทำคุณงามความดี ในขั้นตอนต่อๆ ไป เปิ้นว่านะ ก๋านจ้วยเหลือ แปลว่าก๋านจ้วยเหลือเปื้อนมนุษย์หรือสังคมโดยวิธีต่างๆ ก็ทำหื้อเฮาเนี่ยได้ฮับบุญกุศลต่างๆ มากมาย เปิ้นจ้วยน้ำท่วม จ้วยไฟไหม้ จ้วยหยังต่างๆ จ้วยแปงเฮือนหื้อคนตุ๊กข์ ก็ได้บุญศรัทธานะ ซึ่งก็ในตี้นี้โดยรวมเอาอานิสงส์ต่างๆ เนาะ อานิสงส์ต่างๆ ตี้ได้จากก๋านทำบุญในรูปแบบต่างๆ หื้อฮู้ไว้ แต่อย่างใดก็ต๋ามเนาะ ก๋านทำบุญก็ควรทำโดยจิตใจ๋ตี้ต้องก๋านทำบุญจริงๆ นะ บ่หวังผลตอบแทนสักอย่างอะนะ จึงเกิดอานิสงส์อย่างแต๊จริง เปิ้นเรียกว่า ต้นๆ นี่เปิ้นเรียกว่า บุญกิริยาวัตถุ บุญกิริยาวัตถุ แปลว่าหลักแห่งก๋านทำบุญ บำเพ็ญบุญ หรือหลักแห่งก๋านทำบุญ บุญกิริยาวัตถุโดยย่อก็จะมีสามอย่าง คือตาน ศีล ภาวนา นะ ข้อนึ่ง ตานามัย บุญจะสำเร็จโดยก๋านบริจาคตาน อย่างเฮาตังหลายไปวัดไปวาก็ตานข้าวตานของ ตานเงินตานทอง ตานหยังกู้สิ่งกู้อย่าง เรียกว่าอามิสทานเนาะ ตานตี้จับต้องได้ ตานตี้จับต้องได้ ประเคนได้ แต่ว่าธรรมทานนะ อภัยทานนี่ โอ้ ลึกไปกว่านั้นนะ ศรัทธาเนาะ ธรรมทานก็หื้อทำเป๋นตานนี่ก่ะนะ อภัยทานนี่ก็หนักไปแถม ก็คืออภัยเปิ้นกู้สิ่งกู้อย่าง นี่ อันนี้ก็คือตานเนาะ พระเวสสันดรเปิ้นตานกู้สิ่งกู้อย่าง เอา ต่อไปศีลามัย บุญเกิดจากก๋านฮักษาศีล ก็มีศีล 5 ศีล 8 ศีล 10 ศีล 227 นะ ก็คือศีลปกติ ศีลคือปกตินะ แล้วก็สาม ภาวนามัย บุญสำเร็จโดยก๋านเจริญเมตตาภาวนาเนาะ ศรัทธาเนาะ ก็หมายความว่าวิธีหรือว่าหลักแห่งก๋านทำบุญในพระพุทธศาสนา เมื่ออู้โดยย่อแล้วก็จะมีเพียงสาม คือตาน ศีล ภาวนา แต่ถ้าหากว่าขยายความไปหื้อกว้างออกไป เปิ้นว่าบุญกิริยาวัตถุมี 10 ประก๋านเกินนะ เนี่ย ข้อตี้นึ่ง ตานามัย บุญสำเร็จโดยก๋านหื้อตาน สอง ศีลามัย บุญสำเร็จโดยก๋านฮักษาศีล เนี่ย สาม ภาวนามัย บุญสำเร็จโดยก๋านเจริญภาวนา เนี่ย ลงเนาะ ข้อตี้สี่ ข้อตี้สี่ เปิ้นว่าอัปปจายนามัย บุญสำเร็จโดยก๋านอ่อนน้อมถ่อมตนแต่ต่อผู้หลักผู้ใหญ่นะลงเนาะ นะ ข้อตี้ห้า ไวยาวัจจมัย เนี่ย อันนี้นี่ขวนขวายเนาะ ศรัทธาเนาะ บุญเกิดจากก๋านขวนขวายในกิจตี้ชอบ เปิ้นมีหยังก้า เปิ้นมีตังวัดตังวา ตังบ้านตังจอง เฮาไปจ้วยเปิ้นนี่ก็เรียกว่าไวยาวัจจมัย แล้วก็ข้อตี้หก ปฏิทานามัย บุญเกิดจากก๋านหื้อส่วนบุญนะ ศรัทธา บุญเกิดจากก๋านหื้อส่วนบุญ ข้อตี้เจ็ดนี่เรียกว่าปัตตานุโมทนามัยนะ บุญเกิดจากก๋านอนุโมทนาซึ่งส่วนบุญ เฮาได้ยินเปิ้นทำบุญตี้ไหนก้า เปิ้นโบสถ์ตุ๊เปกพระก้า เปิ้นตี๋กลองก้า หยังนะ ตึ้ง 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 เออ เปิ้นซาแล้ว เฮาก็ยกมือไหว้สาธุ เรียกว่าปัตตานุโมทนามัย สาธุก็ได้บุญนะลงเนาะ ข้อตี้แปด ธรรมสวนามัย บุญเกิดจากก๋านฟังธรรม แม่หลวงก็ได้บุญ ป้อหลวงก็ได้บุญนะ ไปฟังเตสน์ฟังธรรมตางวัดตางวา งานศพงานป่อยหยังต่างๆ ครูบาเปิ้นเตสน์น้ำเตสน์ธรรมไป ตั้งอกตั้งใจ๋ไปต๋ามกระแสธรรมก็ได้บุญ บุญเกิดจากก๋านฟังธรรม เก้า ธรรมเทศนามัย บุญเกิดจากก๋านแสดงธรรม ครูบาเปิ้นก็ได้บุญ เปิ้นเตสน์ธรรมหื้อศรัทธาได้ฟังนะ สุดท้ายข้อตี้ 10 เนาะ ทิฏฐุชุกรรม เนี่ย ทิฏฐุชุกรรมก็หมายความว่าก๋านทำความหันหื้อตรง ก๋านปรับปรุงความกึ๊ดหื้อถูก หื้อหันถูก บ่ใจ้หันต่างนะ หื้อหันถูก เนี่ย 10 อย่าง ศรัทธาญาติโยมตังหลาย อันนี้ก็คือเป๋นบุญกิริยาวัตถุ 10 ต่อไปก๋านทำบุญแป๋งหยังต่างๆ เนาะ อานิสงส์ในก๋านสวดมนต์กา บิณฑบาตใส่บาตรสาดหยาดโปกาเนี่ย สร้างธรรมเป๋นตาน แป๋งหนังสือเป๋นตาน ถวายยาฮักษาโรคกาอี้นะ จะมีอานิสงส์อย่างใดก็ลองฟังบ่เน่อ ข้อตี้สอง ตี้นึ่งก่อน ข้อตี้นึ่งในก๋านปฏิบัติปู๋จานั่งสมาธินะหลวงเน่อ นั่งเมตตาภาวนา ทำจิตใจ๋เป๋นหนึ่งเดียวนะ หายใจ๋เข้าพุท หายใจ๋ออกโธ อี้นะเนาะ อย่างน้อยวันละ 15 นาที หรือว่าเดินจงกรมก็ได้นะ อานิสงส์เปิ้นว่า เปิดสติปัญญาตี้เฉลียวฉลาดขึ้นทั้งภพนี้และก็ภพหน้า นี่ เปิดจิตใจ๋ตี้จะสว่าง ผ่อนปรนจากกิเลส ปล่อยวางได้ง่ายนะ จิตจะฮู้วิธีแก้ไขปัญหาชีวิตโดยอัตโนมัติ นี่ ชีวิตก็จะเจริญรุ่งเรืองเน่อ บ่มีวันอับจน ว่าเปิ้นว่า ผิวพรรณวรรณาผ่องใส สุขภาพจิตก็จะแข็งแรง สุขภาพกายและก็สุขภาพจิตก็จะแข็งแรง เจ้ากรรมนายเวรและญาติมิตรตี้ล่วงลับไปก็จะได้ฮับส่วนบุญกุศลตวย นี่ ก๋านนั่งสมาธินี่นะ ภาวนาเนี่ยหลวง ซ้ำเตื้อก็ภาวนาก็เป๋นภาวนา นอนก็ได้ซะนะ ครูบาอาจ๋ารย์บางต๋นว่าภาวนอนก็ได้นะ ภาวนานอนไป ภาวนาไปอี้นะ รำลึกกึ๊ดใจ๋ว่าจะไปหายใจ๋ขว้างอี้อะ อาจ๋ารย์นั่นวรรณชัยว่า ผ่อลมหายใจ๋เน่ออะนะ ข้อตี้สองหลวง สวดมนต์เนี่ย โอ้ เจ้าตุ๊ลุง ปิ่นเกล้าปิ่นโหนำสวดมนต์ไปนะ โดยบทคาถาต่างๆ อย่างน้อยวันละนึ่งครั้งก่อนนอน อย่างเฮาสวดเจ๊านะ ศรัทธาญาติโยม สวดมนต์เจ๊าเนี่ยก็ดีนะ สวดอิติปิโส สวากขาโต สุปฏิปันโน ไปตกก๋างป่างาไม้ เฮาสวดอันนี้ก่อนหลับก่อนนอน โป๊ดโต้ ไอแล้วไอขาตึงมักไก่นะ อานิสงส์ก๋านสวดมนต์เปิ้นว่า เปื้อหื้อสิ่งศักดิ์สิทธิ์คุ้มครองนะ จีวิตหน้าตี้ก๋านงานก็เจริญก้าวหน้านะ เงินทองเปิ้นว่าจะไหลมาเทมาว่า โอ้ ก็ตุ๊ลุงก็หมั่นสวดแต๊เน่อ มันจะไหลไปตางน้ำปิงบุ มาเยี่ยมไหลขึ้นดอยว่าอย่างเงี้ย แคล้วคลาดจากอุปสรรคทั้งปวงว่าโยมนะ จิตจะเป๋นสมาธิได้เร็วด่วน แนะนำพระคาถาเน่อ เนี่ย เปิ้นแนะนำพระคาถานะ สวดก็พาหุงมหากากะ เนี่ย ก่อนตุ๊ลุงก็บวชใหม่ว่า ได้แล้วเออ โด มหา ไม่ได้เด้อ เฮากำลังบวชเนี่ย มหากรุณิโกเนี่ย ขึ้นเอากั๋นก่อมให้นี่ เปิ้นแนะนำว่าพาหุงมหากา ก็พาหุงจบแล้วก็มหากรุณิโกนะกะ นะ ศรัทธา หรือว่าคาถาชินบัญชร เป๋นต้นเน่อ เมื่อสวดเสร็จแล้วก็ต้องแผ่เมตตาทุกครั้งนะ แผ่เมตตาก็ได้หลายอย่างนะ แผ่เมตตังสัพเพสัตตาก็ได้ อิทังยังกิญจิก็ได้หลวง ตึงอยู่ในใจ๋หั้นเนาะ ข้อตี้สี่เน่อ ถ้าหากว่าเฮาถวายยาฮักษาโรคไว้กับวัด แหม ยาสามัญประจ๋ำวัดประจ๋ำบ้านนะ เปิ้นมีดู ยานี่มันก็นึ่งในปัจจัยสี่นะ ยาฮักษาโรคนี่นะ เปิ้นว่าหรือว่าเฮาจะไปโฮงยานี่เนาะ ฮักษาก้าโฮงยุกโฮงยาหื้อตุ๊เจ้าพนาย ต๋ามโรงพยาบาลนะ ตุ๊ลุงก็เกยไปนะ โฮงยาสวนดอกไปหลายเตื้อ บ่ใจ้ไปนอนก่อนะ ไปใจ๋ ไปเยี่ยมคนไข้ก้าอะ ตั้งแต่ก็อันอยู่ตี้คนไข้เนาะ เดี๋ยวหมอเปิ้นจะ นิมนต์ท่านเจ้า นิมนต์ท่านครับ ไปฉันเพล วันนี้มีศรัทธาเจ้าภาพเปิ้นมี เปิ้นอันฉันแล้วนะ ตุ๊เจ้าก็หลายนะ เปิ้นมีโฮงฉันบ่นะ ตี้โฮงพยาบาลสวนดอก ฉันแล้วเดี๋ยวอาดามาแล้ว ป้อเลี้ยงมาจ่ายแล้วนะ ตุนใน 50 บาท 50 บาท บ่ดีเว้ย เปิ้นจ้างกิ๋นข้าวก็ ไปจับหลายเตื้อนะ อันไหน เปิ้นถ้ามีตึงวันใจ้เนาะ ฮักษาพยาบาลคนไข้คนป่วยต๋ามโรงพยาบาล อานิสงส์เปิ้นบอกว่า ก่อหื้อเกิดสุขภาพร่มเย็นนะ ทั้งครอบครัว โรคตี้บ่หายก็จะทุเลาเบาบาง สุขภาพก๋ายจิตใจ๋แข็งแรง สุขภาพก๋ายและก็สุขภาพจิตแข็งแรงว่ะ อายุยืนทั้งภพนี้และก็ภพหน้า ถ้าป่วยก็จะบ่ขาดแคลนก๋านฮักษาเยียวยา แน่ ศรัทธาเนาะ เนี่ย เปิ้นว่า ยาฮักษาโรคไว้กับวัดกับวาเนาะ อโรคยาปรมาลาภา ต่อไปข้อตี้สี่นะ ศรัทธา ก๋านทำบุญตักบาตรทุกเช้า นี่ ปุโธ ศรัทธาญาติโยมตังหลาย ก็นาบุญน่ะนะ นาบุญมาจูมตูโฮ่ เปิ้นตี๋ก้องมอง มอง มอง เฮาเอาข้าวไปใส่บาตร ตุ๊เจ้าพระเณรมาใส่บาตร มาบิณฑบาตสามตุ๋นห้าตุ๋นก็ดีไปใส่ เปิ้นเรียกว่าบุญมาจูเถิงตี๋นขันไดนะ เฮาก็ไปใส่ อานิสงส์ก๋านทำบุญตักบาตรทุกเจ๊า บ่ว่าใด ได้จ้วยเหลือศาสนาต่อไปภพหน้า ทั้งภพนี้แล้วก็ภพหน้า ก็จะบ่ขาดแคลนซึ่งอาหาร นี่ ต๋ายไปแล้วบ่หิวโหยเน่อ อยู่ในภพตี้บ่ขาดแคลน นี่ อยู่ในภพตี้ไม่ขาดแคลนข้าวป๋าอาหารอุดมสมบูรณ์เนาะ ศรัทธาญาติโยมตังหลาย เฮาไปผ่อเปิ้นลอดเนาะ ศรัทธา บางเตื้อบางทีเนี่ย คุ้นต๋ามถังขยะกิ๋นก็มีนะ ศรัทธา แจ่มห้ามดีนะ คนตี้เปิ้นตุ๊กข์ไร้เข็ญใจ๋เนี่ย อย่างเฮานี่ โอ้โต ฮ้อน ได้อาบ อยากได้กิ๋นนะโลงเอ้ย ไปกึ๊ดหยังนักเนาะ ฮ้อนก็ได้อาบ อยากก็ได้กิ๋น มาตึงมีคนขอนะ ก่อนนี้มียาจกเปิ้นขอข้าวไปกิ๋น เดี๋ยวนี้มีดู ยาจกวันนี้พวกคนขอตี้มาถุงปลา มาสักไม้เต้า มากกกกกนี่นะ ลูกหลานเอ้ย ป้อขอข้าวหน่อยเต๊อะ เนี่ย ก่อนนี้มีแต่เฮาเอาตักเอาข้าวเปิ้นเนี่ยจอกนึ่งก้าเนี่ย เปิ้นปันป้อนนะ อย่างตุ๊เจ้าเอ๊ะกะ ขอหื้อลูกหลานอยู่ดีมีสุขเน่อ เนี่ย ข้อตี้ห้าเลย ศรัทธา มีหลายอยู่เน่อ 12 ข้อกั๋นนี่ ทำหนังสือ นี่ หรือว่าสื่อต่างๆ เกี่ยวกับธรรมะ นี่ แจกฟรีหื้อผู้ตี้เปิ้นได้อ่านนะ เป๋นธรรมตาน หรือว่าจะเป๋นหนังสืออนุสรณ์ นี่ ศรัทธา อันนี้ก็อานิสงส์ ปุโต หาประมาณบ่ได้เหมือนกั๋นเน่อ ให้ธรรมะเป๋นทานนะ เปิ้นว่า สัพพะทานัง ธัมมะทานัง ชินาติ หื้อธรรมะเป๋นตานเน่อ ศรัทธา นับว่า เปิ้นว่าธรรมะเป๋นทานชนะก๋านทำทานทั้งปวง แน่ เนี่ย ผู้ให้ธรรมจึงสว่างด้วยลาภยศสรรเสริญปัญญา และก็บุญบวร เนี่ย มีอย่างท่วมท้น มีอย่างท่วมท้นเน่อ เจ้ากรรมนายเวรก็จะอโหสิกรรมหื้อเฮา จีวิตก็จะรุ่งเรือง เจริญรุ่งเรือง ไม่คลาดฝัน นี่ ศรัทธา ก๋านทำหนังสือเป๋นตานเนี่ยนะ ก็ตุ๊ลุงก็เอามาอู้มาจ๋ากับป้อออกศรัทธาก่อนเนี่ยกะ หนังสืออนุสรณ์พ่องกา หนังสือหยังต่างๆ ก็มันสื่อธรรมะตังนั้นน่ะ ศรัทธา สื่อธรรมะตังนั้น เดี๋ยวเอาไหนมาไหนก็เอาธรรมมาเตสน์เนี่ยเนาะ เอาไหนมาไหนก็เอานิทานมาเล่าเนี่ย มันเป๋นอย่างนั้นเนาะ ศรัทธาเนาะ อ้าว ต่อไปข้อตี้หก ไปอู้นักตวย 12 ข้อกั๋นแล้ว ได้กึ่งเดียว 12 ข้อ ข้อตี้หก สร้างพระเจ้า หรือว่าสร้างพระ สร้างพระถวายวัด แน่ ศรัทธา เฮาไปปั้นพระเจ้าตันใจ๋กา หรือเอาพระพุทธรูปเจ้าปางต่างๆ ไปถวายวัดกาอี้นะ อานิสงส์เปิ้นว่าจาใด ผ่อนปรนหนี้กรรมหื้อเบาบางไป แน่ เปิ้นว่าหื้อจีวิตเจริญรุ่งเรือง สิ่งศักดิ์สิทธิ์คุ้มครอง แคล้วคลาดปลอดภัยจากอุปสรรคทั้งปวง ดู ครอบครัวก็จะอยู่เป๋นสุข ได้เกิดมาอยู่ตี้ร่มโพธิ์ของพระพุทธศาสนาตลอดไป นี่ ศรัทธาญาติโยม เปิ้นปั้นพระเจ้าตี้ไหนก็ดี เปิ้นหล่อพระเจ้าตี้ไหนก็ดี ก็ไปเน่อ ศรัทธาเน่อ ไปปู๋จาแผ่นทองก้า ไปจ้วยกั๋นติวปูนก้าเนี่ย ปั้นพระเจ้าตันใจ๋อย่างนี้นะ เนาะ เอา ต่อไปข้อตี้เจ็ด แบ่งเวลาชีวิต แบ่งเวลาชีวิตจาใด แบ่งเวลาชีวิตไป แบ่งเวลาชีวิตไป เฮาไปไหน ไปบวชชีพราหมณ์ หรือว่าบวชเป๋นพระเป๋นตุ๊นี่นะ อย่างน้อย 9 วันขึ้นไป นี่ อานิสงส์ในก๋านบวชครั้งนี้เปื้อว่า มีหยังพ่อง ได้ตอบแตนคุณป้อคุณแม่อย่างเต๋มตี้ นี่ คุณป้อ 21 คุณแม่ 12 อย่างเต๋มตี้ ผ่อนปรนหนี้กรรม อุทิศแผ่บุญไปหื้อญาติญาติมิตร และก็เจ้ากรรมนายเวร สร้างปัจจัยไปสู่นิพพานเนาะ นะ สร้างปัจจัยไปสู่นิพพาน ถ้าว่าเฮามาบวชเป๋นพระเป๋นพราหมณ์นี่นะ บวชชีพราหมณ์ บวชชีพราหมณ์นี่มันหมายความว่ามันต้องไปโกนผมนะ แต่บวชตุ๊เจ้านี่โกน ต่อไป ในภพต่อๆ ไปเนี่ย ก็จะได้เกิดมาในร่มโพธิ์ของพระพุทธศาสนา จิตเป๋นกุศล แน่ ต่อไปข้อหยัง ข้อตี้แปดนะลุงเน่อ ข้อตี้แปดเปิ้นว่าบริจาคเลือด นี่ ศรัทธาญาติโยม แต่ก่อนนี่ก็ เดี๋ยวนี้เปิ้นก็บริจาคเลือดกั๋นเน่อ ศรัทธาเน่อ เลือดก็คือจีวิตนะ บริจาคเลือด หรือว่าบริจาคร่างก๋ายเป๋นอาจ๋ารย์ใหญ่ ถวายร่าง หรือว่าเปิ้นว่ามอบร่าง จะได้เป๋นตี้ศึกษาของแพทย์พยาบาล สิ้นอินมีกี่สิ้นนะ ดูคอต่อพับมีไหน เปิ้นจะเอาไปศึกษา เป๋นวิทยาทาน เป๋นอาจ๋ารย์ใหญ่เนี่ย เดี๋ยวเวลาเปิ้นพระราชทานกั๋นเน่อ เพลิงศพนี่นะ เนาะ อานิสงส์ในก๋านบริจาคเลือด บริจาคร่างนี่นะ ผิวพรรณวรรณะผ่องใส สุขภาพแข็งแรง จ้วยต่ออายุ ต่อไปจะมีผู้คอยจ้วยเหลือ บ่หื้อตกตุ๊กข์ได้ยากว่านะ เทพยดาปกปักฮักษาเน่อ ศรัทธาเน่อ ได้เกิดมาตี้มีร่างก๋ายงดงามในภพนี้ แล้วก็ภพหน้า อาจจะมีราศีผุดผ่อง เอ๊ะ บริจาคร่างอันนี้ก่ะ ตุ๊ลุงก็บ่ได้บริจาคร่าง บริจาคร่างก็ดีเหมือนกั๋น ตุ๊ลุงเกยไปฮับตานตี้เปิ้นบริจาคร่าง เข้าท่าเฮ้ย เปิ้นตึงได้ไปป่าเหี่ยวก้านี่ ได้ไปป่าจ๊าอ๋อ นั้นได้ไปเลี้ยงปูนแหมอ๋อนะ อันเปิ้นเลี้ยงปูนนะ ปุโตสั่งมาอยู่ติ๊กๆ อ่ะ ปูนเสียงแหมตีนะ แหมมองนะ ตี้ป่าเหี่ยวปูนนะ อ่ะ ต่อไปข้อตี้เก้าไปเลยเนาะ ก๋านปล่อยนกปล่อยปลา นี่ ปล่อยนกปล่อยปลา ปล่อยเต่าหยังก็ดีนะ ตี้เฮาซื้อมาจากตลาด รวมทั้งปล่อยสัตว์ ไถ่ชีวิตโคกระบือต่างๆ สัตว์ต่างๆ ตวยเนี่ย อานิสงส์เพราะหื้อ อานิสงส์ว่าต่อไปนี่ก็เฮาก็จะอายุยืน จ้วยหื้อต่ออายุอะนะ ขจัดอุปสรรคในจีวิต ชดใช้หนี้กรรมเน่อ หื้อเจ้ากรรมนายเวรตวยนะ ตี้เกยกิ๋นเข้าไป เจ้ากรรมนายเวรตี้เฮากิ๋นเข้าไปมีหยังพ่อง ก็เนี่ยก่ะ หมูเห็ดเป็ดไก่หมูหมา สุมาเต๊อะ หมาเต๊อะมีแหละ สัตว์เล็กสัตว์น้อยเนี่ย เฮามากึ๊ดผ่อลอ กึ๊ดผ่อก่ะ เตาไฟเฮานั่นน่ะ หม้อเฮานั่นน่ะ เฮากิ๋นหยังพ่องนะ กบกี่โต เขียดกี่โต ควายกี่โต แม่นก่อหลวง เนาะ จ๊าง จ๊างเต๊อะมีอะ สัตว์ตี้มีจีวิตอะ โอ้ หลายจีวิตหลายวิญญาณนะ ลงไปในเตาไฟอะนะ ศรัทธา เนาะ เนี่ย ถ้าเฮาเกิดว่าเฮาบ่ได้แผ่บุญหื้อเขานะ เขาจะก๋ายเป๋นเจ้ากรรมนายเวร มาเบียดเบียนเฮาทุกภพทุกชาติ ฉะนั้นเนี่ย ตุ๊ลุงจั่งไปกล่าวเคิงตี้หั้นตี้นี่นะ เปิ้นจะเอาบริจาคปิณฑานหื้อกับเจ้ากรรมนายเวรเนี่ย นักขนาดใด ศรัทธา ตานอุทิศบุญหื้อเจ้ากรรมนายเวรนี่นะ ทุกภพทุกชาติ อันนั้นก็กิ๋นตานหื้อเปิ้นพ่องนะหลวงเน่อ เปิ้นบ่ได้มาขอดกรรมกระตำเวรเฮานะ ตี้เฮาเกยกิ๋นเกยใจ๊หื้อเขาน่ะ หื้อทำมาค้าขายขึ้นว่า เปิ้นว่านะ ก๋านเฮาถวายเจ้ากรรมนายเวร ทำมาค้าขายขึ้น หน้าตี้ก๋านงานคล่องโตว่ะ บ่ติดบ่ขัด จีวิตบ่ผิดหวัง จะค่อยๆ ฟื้นคืนสภาพตี้สดใสเป๋นอิสระ นี่ อ้าว ต่อไปข้อตี้ 10 เน่อลุงเน่อ หื้อทุนการศึกษา บริจาคหนังสือ หรือว่าสื่อการเฮียนต่างๆ อาสาสอนหนังสือก็ดี อาสาสอนหนังสือหนังหาก็ดีนะ อานิสงส์แปลว่า ทำหื้อมีสติปัญญาดี ในภพต่อๆ ไปเน่อ นะ จะได้เป๋นคนเฉลียวฉลาด มีปัญญา ได้มีโอกาสศึกษาเล่าเรียนอย่างรอบรู้ สติปัญญาสมบูรณ์พูนพร้อม นี่นะ สาระบริจาคทุนการศึกษาเนี่ยนะ พระเณรเปิ้นเฮียนดีก้าอี้นะเนาะ แล้วก็นะ ละอ่อนตี้เปิ้นยากไร้เข็ญใจ๋ ป้อแม่ตุ๊กยาก แต่ว่าก๋านเฮียนดีเฮาส่งเสริมนี่นะ อันนี้ก็ได้บุญเต้าตี้เฮาได้อ่านไปเนี่ยนะ สาระเนาะ ต่อไปสองข้อสุดท้าย 11 หื้อเงินหื้อตุ๊ บ่ใจ้หื้อเงินหื้อตุ๊ บ่ได้ หื้อเงินหื้อคุณ หื้อแก่คนตี้เปิ้นเดือดร้อน เนี่ย เปิ้นวงเล็บว่าไม่ใช่การยืมนะ เรียกว่า นะ อานิสงส์เนี่ย เปิ้นเดือดร้อนฮ้อนใจ๋มานะ เพราะว่ามีความเดือดร้อนอย่างเนี้ย แล้วก็เฮาได้ไปจ้วยเปิ้น บ่ใจ้หื้อก๋านยืมนะ ให้เงินคนที่เดือดร้อนน่ะนะ เอ๊ะ บ่ไหวแล้ว เอ้ย ตุ๊ มีสักหน้อยก่อ อี่ป้ออย่าไปแก้มือนะ ปวดปุ๊ดไป 700 อ่ะ คืนแล้วน่ะ ขอยืมสัก 500 เหรอ เอ๊ะ น้ำใจ๋ ก็จะไปหลิ้นมันนะ มันได้ไปหลิ้นมาก้ำฮังก้ำมีเขานะกะ เอ้ยนะ บ่ใจ้นะ ไอ้ป้อเอาไปแก้ตั๋วนะ เอาคืน เอาสตางค์คืน จอดแต่เตื้องหัวปุ๊ดตี๋นปูไปเลย บ้าปะ เอาขอสตางค์สัก 300 ละ เอาไปต่อมือ มันเอาไปกิ๋น เดี๋ยวก่อนเถิงนะ ก๋านหื้อคนตี้เปิ้นเดือดร้อน หื้อเงินแต่บ่ใจ้ก๋านยืมนะ อานิสงส์เปิ้นบอกว่า ทำหื้อเกิดลาภไม่ขาดสาย ทั้งภพนี้และภพหน้า ดู เอ๊ะ ใผมาขอตุ๊ลุงต๋อนนี้ฮะ บ่ต้องตุ๊กข์ได้ยาก เกิดมาจาติใด จาติหน้าจาติใดก็ต๋าม จะร่ำรวยวะ จะร่ำรวยโดย จะร่ำรวย แล้วก็จะมีหนี้สิน ไม่มี สุมาเน่อ ไม่มีหนี้สิน ไปว่าซะเถอะ จะร่ำรวยและไม่มีหนี้สิน อี้ว่าดู ความยากจนในจาตินี้จะทุเลาเบาลง จะมีเงินทองกลับมา มาอย่างไม่คาดฝัน แฮ่ นี่นะ สาระข้อตี้ 11 นี่นะ ข้อตี้ 12 สุดท้ายนะลุงนะ ข้อตี้ 12 ละนะ การรักษาศีลห้า หรือว่าศีลแปด นี่ มาตังศีลแล้วเนอะลุงเนอะ อานิสงส์เนี่ยนะ อนาคตะอานิสงส์เนี่ยก็บ่ต้องไปตก บ่ต้องไปเกิดเป๋นเปรตหรือสัตว์นรกละ สัตว์ติรัจฉาน สัตว์นรก หื้อเกิดมาได้เป๋นมนุษย์ผู้ประเสริฐ นี่ ครบบริบูรณ์ ชีวิตเจริญรุ่งเรือง กรรมเวรก็จะบ่มาถาโถมเนอะ ภยันอันตรายก็บ่มาย่างกรายนะ เตวดานางฟ้าปกปักฮักษา นี่ อันนี้นะ สาระ ถ้าว่ามีศีลห้าศีลแปดประจ๋ำในจิตในใจ๋นะลุงเนอะ ศีลเนี่ยมาปกป้องคุ้มครองป้องกั๋นหื้อแคล้วคลาดปลอดภัย ฉะนั้นใผมีศีลธรรมประจ๋ำใจ๋เนี่ย เปิ้นว่าอยู่เย็นเป๋นสุข มีศีลห้าฮักษา เนี่ย พูกตุ๊ลุงจะมาปั๋นศีลห้าดำละลุงเนาะ ถ้าเป๋นวันเสาร์อี้นะ ถ้าเป๋นวันเสาร์ก็ฟังกั๋นไป วันเสาร์ ศรัทธาญาติโยมตังหลาย ได้ฟังคติธรรมไป 12 ข้อ แล้วก็มาต่อกั๋นจั่วโมงตี้สอง เข้ามานี่อยู่ 5-6 นาทีแล้วเนาะ ขอบคุณศรัทธาญาติโยมเน่อ ตี้ติดต๋ามฟังรายก๋านตุ๊ลุง 10 คนฟังไอ้คนนี่ก็ปอดีอยู่ 2 เปอร์เซ็นต์เนาะ ฉะนั้นวันนี้มาปบมาปะกั๋นเป๋นวันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย จบจากตุ๊ลุงแล้วก็ต่อด้วยมรดกธรรมเน่อ จากวัดแม่ฮ่องไคร้ แม่ฮ่องไคร้ ก็ในเมตตาธรรมอาจ๋ารย์พระครูชลทานพิทักษ์ ตุ๊ลุงแดง เปิ้นก็จะมาเข้ารายก๋านเตสน์น้ำเตสน์ธรรมนะ 5 โมงเถิง 6 โมง 6 โมงเถิง 7 โมงก็ฟังต้านพระอาจ๋ารย์ไมตรี คเวสโกมโนลีเนาะ จากวัดพระพุทธบาทตากผ้า เนี่ย สลับสับเปลี่ยนกั๋นไป หลงเอ้ย หลากหลายเน่อ ฟังกั๋นไปเต๊อะ มันจะมีวันค่ำ ภาคบันเทิงก็ ถ้าวันติ๊ดก็ฟังซอวันค่ำ แต่ว่าวันธรรมดาก็ฟังลุงน้อยลุงหนานเขาเปิ้นเล่าข่าวของก้ายอะ กั๋นเฮาบ่ได้ไปไหนนะหลงนะ ฟังกั๋นไปเต๊อะนะ เดี๋ยวมาฟังวันค่ำมันก็ก๋ายไปก็ปิดไปเป๋นหว่างอะ ก็ถ่านเปิงอะ ลงทุนถ่านสองก้อนอะ มันได้เต้าเดือนป๋ายนะก้าเนาะ ถ่านก้อนเต้าหื้อ ก้อน 5 บาทได้ก้า เมื่อก่อนสมัยเมื่อก่อน ก้อน 3 บาทได้นี่ เดี๋ยวนี้ทำได้อะเนาะ ย้อมจิตย้อมใจ๋นะหลงเน่อ ฟังไป ฟังไปหลับไป อย่างตุ๊ลุงเนี่ย ฟังหื้อกู้ตุ๊นกู้องค์ ฟังหลายคืน คืน 96 ก็ฟัง คืนครูบาอินทรก็ฟัง พระบาทก็ฟัง เนี่ยนะ คืนบุญตี้ไหนก็ฟัง ไหลไป เดี๋ยวมันจะมีพบนั่นน่ะ ศรัทธานะ ก็อันเนี้ยก็คือน้ำธรรมกำสอนนะ น้ำใสล้างหน้า น้ำธรรมสอนจิตสอนใจ๋นะ เปิ้นว่านะ เหมือนกับเฮาเซาะเบ้หาเงินนั่นน่ะนะ ได้มาโดยสุจริตธรรม ก๋านหาเงินหาคำเนี่ยไม่ ท่านมหาเปรียญธรรมเก่า ท่านพระมหา ท่านมหาเบลเนาะ เปิ้นเป๋นเจ้าคณะตำบลหนองหล่อง เปิ้นบอกว่า ตุ๊ลุง ฮากไม้มันอยู่ตี้แข้งอะ เงินทองมันหายาก ฮากไม้มันอยู่ตี้แข้ง พระมหาธีรพันธ์ ธีรกิตติ ตุ๊ลุงขี้ลืมจื้อเปิ้น จื้อเปิ้นหลิ้น เพราะว่าท่านมหาเบลนะ ปท 9 ก็ถูกเปิ้นว่าเนาะ ได้เงินได้คำมาแล้วก็แบ่งบ่าย เหมือนพระพุทธเจ้าเปิ้นบอกว่าหื้อแบ่งเป๋นสี่ส่วนนะ ศรัทธาญาติโยม เข้าของเงินคำสัมปติเฮา เอาไปหื้อพ่องสี่ส่วนนี่ ข้อตี้หนึ่ง เอาไปใจ๊หนี้เก่า ข้อตี้สอง เอาไปใจ๊หนี้ใหม่ ข้อตี้สาม เอาไปฝังดินไว้ ข้อตี้สี่ เอาไปขว้างลงเหว ว่าดู มันเป๋นปริศนาธรรมนะหลวง เนี่ย เป๋นปริศนาธรรม ข้อตี้หนึ่ง แปลว่าเอาไปใจ๊หนี้เก่าก็เลี้ยงป้อเลี้ยงแม่นะ เตวบุตรเตวดาเฮาอะ คันมีเปิ้นเอาไปใหญ่เหรอ เปิ้นเลี้ยงก่อนหื้อลูกนักเนาะ ลูกหลายน่ะ มีตึงเจ็ดตึงแปด บางพ่องมีโหลนึงก็มีนะ ศรัทธา ลูกเปิ้นกึ๊นนะ หัวปี๋หางปี๋ ก่อนนี้เปิ้นก็เลี้ยงกั๋นกุ้มอะ หกเจ็ดคนเนี่ย เจ็ดแปดคนเนี่ย ปะโต้ บ่ใจ้น้อยๆ นะ เข้าหมื่นได้แจป๋ายนะ บอกก่อนนะ แล้วเปิ้นก็อยู่ถ้อยฟังกำป้อแม่นะ ก็เปิ้นเลี้ยงกุ้มอะ ก่อนนะ ลูกตั้งเจ็ดตั้งแปดอะนะ บ่าเดี่ยวนี้ลูกคนเดียวนี่เลี้ยงบ่ใค่กุ้มเนี่ย มาหื้อแม่เลี้ยงนั่นน่ะ โอ้ เลี้ยงสูเขานะ มาเลี้ยงลูกสูนะ เหมยอะ มันตึงมีเนาะ เป๋นบางตี้เนาะ อันนี้หมายความว่าเอามาใจ๊หนี้เก่าเนาะ เปิ้นเลี้ยงเฮามาก่อน เอาได้เงินได้คำมา เป๋นห่างเป๋นมีตั้งหลักปักฐานได้ก็ย้อนไปบำรุงป้อแม่เนาะ ป้อแม่เฮา ข้อตี้สอง บอกว่าใจ๊หนี้ใหม่เนาะ คือหยัง ก็เลี้ยงลูกเลี้ยงเต้านั่นเนาะนะ เฮาเลี้ยงป้อเลี้ยงแม่แล้ว แหมหน่อยก็ เฮาก็เหมือนป้อเหมือนแม่ ลูกน่าจะมาเลี้ยงเฮาต๋อนเฒ่าแก่ชรานะ ศรัทธาญาติโยม ใจ๊หนี้ใหม่ก็คือ เอามาเลี้ยงลูกเลี้ยงเต้า ส่งเขาฮ่ำเขาเฮน เขาได้ปิ้นฝั่งปิ้นฝา มีฐานะก้ามจะก้า เขาจะเลี้ยงเฮาต่อ เลี้ยงหัวเนาะ บ่าเดี่ยวนี้หันมาหลายๆ นะเนาะ ลูกเต้าเหล่าหลานมีตั้งสามตั้งสี่ หายแซบ เหลือก้าคนเฒ่า ผ่อก้าคนตาง วันแม่ก็ได้ วันป้อก็ได้ เขาเยี่ยมมาแอ่วหาอี่แม่พ่อง เขาเยี่ยมมาแอ่วหาอี่ป้อพ่องเนี่ย ละป้อละแม่ หื้อเดี่ยวโดดเดี่ยวดายน่ะ โอ้ จะไปเยียะเน่อ ศรัทธาเน่อ คือเถิงว่าเฮาจะหลับจะนอนตกก๋างป่างาไม้ เฮายังกึ๊ดเถิง ถิงบุญคุณป้อคุณแม่ปกปักฮักษาเน่อ อย่าเนาะ แน่ คุณป้อคุณแม่นะ จะไปลืมเปิ้นเน่อ เปิ้นต๋ายก็เลี้ยงโดยก๋าย ถ้าเปิ้นต๋ายก็เลี้ยงโดยวิญญาณ อย่างตุ๊ลุงว่ากู้เตื้อน่ะ ถ้าเปิ้นต๋ายโดยนา เลี้ยงโดยก๋ายก็หมั่นมายื้อมาใจ๊ว่า นะ เอาสตุ้งสตังค์มาหื้อเปิ้นซื้อกิ๋นยูกกิ๋นยาพ่องอี้นะ แต่ถ้าว่าคนมีเหตุก็อย่างว่านั่นเน่อ เหมือนๆ นั่นน่ะ มาใจ๊ผ่อเตื้อน่ะ เออ มาใจ๊ผ่อหยัง มาทวงว่ะ ได้อย่าปั๋นหื้อผ่อน่ะ อัน เอาไถนาปาต๋าย เปิ้นว่ามาทวง ก็จะปั๋นว่าหั่น จะปั๋นโคแล้วว่ะ เวลาไอ้ป้อไอ้แม่เขาต๋ายน่ะ มันได้อยากนะ มันว่าปุ้นกั๋น อันกั๋นป้อแม่มีเหตุมีขอนนี่เนาะ มีมั่งมีนะ ว่าไฮ่นาปาต๋างเปิ้นหลาย เปิ้นว่าปิ๊กมาแต่มาทวงฮะ เออ อันนี้เลี้ยงลูกเลี้ยงเต้าเน่อ ข้อตี้สองแล้ว เอาข้อตี้สามแล้ว เอาไปฝังดินไว้ ก็เอาไปปลูกหอมอะลูก เอาไปใจ๋อันไหน เออ ไปปลูกหอม เอาไปฝังดิน เออ หมายความว่าเอาไปทำบุญนั่นแล้ว ศรัทธา เอาไปฝากไว้กับโลกธนาคารโลกหน้า นี่ เฮามาผ่อต๋ามธรรมนี่เปิ้นก็ว่าถูกต้องเหมือนกั๋นนะ ศรัทธาเนาะ เฮามีเงินมีคำตึงมื้อตึงวันนี่นะ เฮามีจ่ายใจ๊เนี่ย ก็บุญเก่าปางหลังเน่อ ศรัทธาเนาะ บุญจาติแล้วปางหลังก็ผ่อลอนะ คนเฮาจำเตอเกิดมาก๋านออกต๊องเดียวกั๋นมาแต่ สถานะก็บ่เหมือนกั๋น อุปนิสัยก็บ่เหมือนกั๋น บุญใผบุญมันเนาะ บุญเก่ามาส่งเสริม ถ้าบุญเก่าบ่มาส่งเสริมนะ ยากนะ จะปิ๊นหยังก็บ่ได้ปิ๊นนะ ปิ๊นครูบาอาจ๋ารย์ก็บ่ได้ปิ๊น เฮียนบ่จบอะนะ บุญเก่าบ่ส่งเสริมอะ บางเตื้อบางทีไปสมัครปิ๊นป้อหลวงบ้าน สองเตื้อสามเตื้อก็บ่ได้ปิ๊น เพราะหยัง ก็บุญเก่าบ่มี เนาะ เออ บางทีบางเตื้อบางทีก็ต๋ามเต๊อะเนาะ ศรัทธานะ ปิ๊นหยังก็ต๋ามเต๊อะ ปิ๊นครูปิ๊นบา ปิ๊นหยังก็ต๋ามเต๊อะ ถ้าบ่มีบุญเก่าจ้วยนะ บ่าเดี่ยวนี้เปิ้นใจ๊บุญเก่าบุญใหม่แล้วตุ๊ เงินมีปิ๊นจู๊ ก็เริ่มหัว ใผใค่ปิ๊นใหญ่ปิ๊นโต เขามีเงินเต๊อะ นี่เปิ้นว่าน่ะ ก็หมายความว่าเอาฝังดินไว้ก็คือทำบุญทำทานเน่อ ศรัทธาเนาะ จะไปลืมนะ ทำบุญไปเต๊อะ มันบ่หายสูญ แก๋งป๋าใส่ตูน ลำเปื้อใส่ส้ม ปิ๊นข่าวปิ๊นจ้อย เอาสุดท้าย เอาไปขว้างลุงเหวเนี่ย เอาไปจ่อมปากงูเห่านี่ เอาไปหื้อเมนะ เมก็คืองูเห่า เออ บ่ใจ้เนี่ย อันนี้นะ เอาไปขว้างลุงเหวก็หมายความว่าเอาไปเลี้ยงครอบครัวนี่ก่ะ นะ เลี้ยงกั๋นกิ๋นกั๋นตึงมื้อตึงวันสัปปะเน่อ อันเดียวขว้างลุงเหวนี่นะ จ่ายมื้อซื้อกิ๋นนะ เวลาว่าเฮาบ่มีสตางค์เนี่ยนะ โอ้ย เอาหยังมากิ๋นเนี่ย กาดก็บ่ได้ไป ก็สตางค์ก็บ่มีนะ ก็ปิ๊นตุ๊กข์เหมือนกั๋นเน่อ ซ้ำเตื้อในปิ๊นดีอินดูแม่บ้านนะ มาดึงเกาหัวขย้อนขย้อนนะ เออ คนเฮือนกิ๋นเหมือนกั๋นนะ ซ้ำหายนะ คนนึ่งบ่กิ๋นห้าวะ คนนึ่งบ่กิ๋นกะปิวะ ไอ้น่ะ โอ้ อินดูแต๊ ก๋านมาทำอาหารเนี่ยนะ เฮามาผ่อ มันนึ่งคาบนึ่งเนี่ย โอ้ ซ้ำเตื้อนะ เออ เออ ขอเต๊อะเนาะ ขอมันกิ๋นกั๋นไป ตานกั๋นไป มันร่ำรวย มันถูกหวยก็จะมาเต๊อะเนาะ หนุ่มใหญ่ เพราะว่า เฮ้ย หนุ่มใหญ่ หนุ่มใหญ่ใจดีเป๋นเศรษฐีโดยฉับพลัน เพราะถูกเลขถูกหวย 12 ล้าน หนุ่มใหญ่นี่จะหื้อ 12 ล้านนี่ได้มาโดยง่าย โดยมันฟลุกนี่นะ เอาไปจ่ายใส่หนี้ใส่สิน ตึงตังปี้น้องตังเม ตังปี้น้องตังโต๊ะเก่านี่ สายไป เสี้ยงไป 4 ล้านป๋าย เขาก็เป๋นหนี้กั๋นนะแหละ โต๊ะอันนี้ก็ใจ๋ดีแต๊ ใจ๋ดีถูกหวยได้ 12 ล้านน่ะ เอาไปไล่ใส่หนี้เฮือน ตึงสองฝ่ายวะ เออ ก็เข้าท่าเหมือนกั๋นเน่อ อ้าว วันนี้จะไปหาหมอ อันนี้มาว่ากั๋นก่อนเนาะ ลักษณะของมิตรดี มิตรแท้ คุณมีมิตรแบบนี้หรือยังนะ เออ เปิ้นว่าถ้าเฮามีเปิ้นเป๋นหมอน่ะ ตุ๊ลุงก็บ่ใจ้เป๋นเปิ้นเป๋นหมอนะ รักษาฟรี แต่มันตึงฟรีอยู่แล้วตุ๊เจ้านะ เออ เปิ้นจะตกยาหื้อกิ๋นก้ำสางหมู่เนาะ ถ้าเฮามีเปิ้นเป๋นหมอก็ฮักษาฟรี ถ้าเฮามีเปิ้นเป๋นทันตะ ทันตแพทย์ก็จัดฟันฟรี ถ้าเฮามีเปิ้นเป๋นเภสัชก็ค่ายาฟรี ถ้าเฮามีเปิ้นเป๋นทนายก็ขึ้นโรงขึ้นศาลเปิ้นว่าความฟรี ถ้าเฮามีเปิ้นเป๋นตำรวจก็ติดคุกฟรี ถ้ามีเปิ้นเป๋นตำรวจเนี่ยหลวง เนี่ยก็ฟรีหมดเนี่ย เป๋นเปิ้นตำรวจเยอะนะ ติดคุกฟรี ถ้าเป๋นเปิ้น มีเปิ้นเป๋นตุ๊เจ้าลอ สวดพระอภิธรรมฟรี สวดฟรีเดี๋ยวดำแล้วนะ อย่าลืมนะ อย่าลืมกั๋นนะเพื่อนๆ นะ กัลยาณมิตร คุณมีเพื่อนเช่นไร จบ ศรัทธาญาติโยม เป๋นกำแต๊ผ่องหลิ่นผ่องมาดื้อสานะลุงนะ เอามาเล่าสู่จู๊กั๋นฟังคลายเขตเน่อ ศรัทธาเน่อ ก็เอิ้นไปตังปี้หนานเน่อ ปี้หนานฟังอยู่หรอ ปี้หนานหยัง ปี้หนานกองคำ แม่ลำจวน เมฆโพธิ ปู๊น ป้ออาจ๋ารย์บวกบอน แม่แลง เปิ้นเอาถุงย่ามถวายตุ๊ลุง ยังมีนี่อยู่เนาะ ถุงย่ามนะ เอิ้นไปตังแม่ขันคำ อุดสม ปู๊นหนองเจดีย์ เปิ้นว่าฟังตลอดอะตุ๊เอ๋ย เนี่ย ฟังตลอด อันนี้เปิ้นอยู่หนองเจดีย์นะ เอิ้นไปตังยายปันครับ ปู๊นตวยนะ ยายปันไหน ปู๊นป่าคา ป่าคาดอยสะเก็ด คุณแม่แสงจันทร์ สมรูปครับ ปู๊นนะ เปิ้นก็ฟังกั๋นตึงวันตึงวัน ปดไปตังบุญดอยก็อาจ๋ารย์นิพนธ์ นิพนธ์คนโคราชเนาะ ฟังกั๋นไป ยังนิทานน้ำเหลืองนี่นี่ แต๊นเนี่ยกะ เอาหน่อยเนาะ เอานิทานก็เดี๋ยวจะเล่า อาจจะได้ประกาศข่าวสารงานบุญ นิทานเรื่องนี้ให้ชื่อเรื่องว่า จิ้งจอกผู้อ้วอวด ผู้อ้วอวด อ้วอวด โอ้อวด มันอู้ยาก เปิ้นว่า จตุมัฏฐชาดก จิ้งจอกผู้โอ้อวด ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อแก้เหตุตี้พระภิกษุชราภาพรูปนึ่งนะ เปิ้นว่าทำลายก๋านแสดงธรรมของพระโมคคัลลานะ และก็พระสารีบุตร ความว่า ในอดีตนั้นพระตถาคตของเฮาเนี่ยเสวยพระชาติ เป๋นเตวดาสถิตอยู่ตี้ต้นไม้ใหญ่ เก๊าไม้หลวงนะ เก๊าไม้ใหญ่ไม้หลวงนี่กั๋น มีผีก็มีนกเก๊า มีรุกขเตวดาเนาะ แล้วก็คุ้นเคยกับหงส์ หงส์ตี้มาทำรังอยู่สองตั๋วเนี่ย หงส์ก็อยู่ตี้หั้นน่ะ ตี้เตวดาสิงสถิตน่ะนะ อยู่มาวันนึ่งก็เตวดาขึ้นไปฮับตาน บ่ใจ้ เตวดาขึ้นไปอยู่น่ะ ไปตังนอกอี้กั๋นเนาะ ก็มีสุนัขจิ้งจอกตั๋วนึ่ง สุนัขจิ้งจอกนี่มันเจ้าเล่ห์นะ นะ มันก็มาอู้เกี่ยวพาราสีอะ กับต๋นพญาหงส์ กับหงส์ หาว่ามันนี่เป๋นพญาเน่อว่านะ ขนาดดู พญาเน่อ แต่มาขนาดมันเป๋นอันสุนัขนะ หาว่าเป๋นพญาเน่อ เน่อนี่คือกวางฟ้านั่นแหละเนาะ ถ้าเมื่อหงส์นึกรังเกียจ ทั้งๆ ตี้ว่าฝ่ายจิ้งจอกน่ะ บ่ฮักตระกูลของตั๋วเก่า ตระกูลของตั๋วเก่าเพียงจิ้งจอก แต่บ่ปอใจ๋ในชาติก๋ำเนิดของตั๋วเอง อ้างว่าเป๋นพญาเน่อเนาะ จึงบินหนีกั๋นไปว่า นั่น บินหนีจากตี้นั้นไปอย่างบ่กลับมาเหียเลย นี่ หงส์สองตั๋วน่ะ เมื่อเตวดาไปฮับตานมา บ่ใจ้ฮับตาน เมื่อเตวดาปิ๊กมาอยู่ตี้สถิตอยู่ตี้เก่า ก็ฮู้เลยว่า หมาจิ้งจอกนี่เป๋นเหตุดูนี่ ทำหื้อหงส์สองตั๋วตี้เฮาคุ้นเคยอู้กั๋นตึงวัน ปรับตุ๊กข์ปรับสุขตวยกั๋นนี่ ได้หนีไป จึงขับไล่หมาจิ้งจอกนั้นออกเสียจากป่าตี้หั้นทันที แน่ ในกาลต่อมาหมาจิ้งจอกนั้นก็ จิ้งจอกนั้นก็คือพระภิกษุชราภาพในกาลบัดนี้แหละ แน่ ส่วนว่าหงส์สองตั๋วนั้นก็คือพระโมคคัลลานะ และก็พระสารีบุตร เตวดาตี้สิงสถิตอยู่ต้นไม้ใหญ่นั้นก็คือพระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า ควรพอใจในสิ่งตี้ตนมี จบลงไปซะนะ อันนี้ก็นิทานสอนใจ๋เน่อ ได้รับจากอาจ๋ารย์ตุ๊ปี้จำเริญ โชติธัมโม ถวายตุ๊ลุงไว้เนาะ นะ ก็เอามาเล่าสู่จู๊กั๋นฟัง ต๋อนนี้ไปตุ๊ลุงจะประกาศข่าวสารงานบุญก่อนเน่อลุงเน่อ ในวันตี้ 3 เน่อลุงเน่อ 3 เมษานี่ คณะสงฆ์ตึงสองเขต สองต๋ำบล คือดอยหล่อเขต 1 เขต 2 เปิ้นจะมีก๋านบวชเณรภาคฤดูร้อนนะ ตี้วัดดอนจืนเน่อ ต๋ำบลเดียวกั๋นนะ วัดดอนจืน โดยเมตตาธรรมอาจ๋ารย์พระครูมานะสุทธิกร แล้วก็ท่านเจ้าคณะต๋ำบลนะ พระครูปิยกิจปรีชา เจ้าคณะต๋ำบลเขต 2 แล้วก็เมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์นี่ เปิ้นก็เป๋นรองเจ้าคณะอำเภอ แล้วก็รักษาก๋านเจ้าคณะต๋ำบลเขต 1 ตวยนะ เปิ้นก็จะบวชกั๋นในวันตี้ 3 เนี่ย วันตี้ 2 นี่ก็ขูดโหแห่นาคกั๋นเน่อ วันตี้ 2 นะ เปิ้นก็จะขูดผมแล้วก็บวชนาคแล้วก็แห่นาคกั๋นไป แล้วก็วันตี้ 2 เปิ้นก็จะ วันตี้ 3 เนาะ เปิ้นก็จะฮ้องขวัญลูกแก้วก้า จะบวชแต๊ปู๊นบ่าย 2 เน่อ บวชเณรนะ แล้วก็บวชบ่าย 3 นี่เป๊กเป๋นตุ๊เจ้า เจ็ดตุ๋นกับตุ๊เจ้า เณรตึงพระตึงเณรมีอยู่ 21 ตุ๋น แต่ว่าเจ้าภาพนักเหลือเกิน ศรัทธา ล้นหลามเน่อ เจ้าภาพตุ๋นปันตุ๋นปันมีอยู่ 40 ป๋ายอะ ศรัทธาดู เป๋นปัญหาเน่อ เอ๊ะ จะได้ จะได้ จะเอากิ๋นเลยกั๋นเนาะ เอาเข้าของก๋างเองกะ เสียดายมันอะนะ ฉะนั้นก็โครงก๋านเปิ้น 3 เถิง 10 เมษา สิ้นสุดโครงก๋านเน่อ ตี้วัดดอนจืนนะ ดอนจืน วันตี้ 3 เนี่ยนะ ตี้ 2 นี่ก็เริ่มแล้วนะ ฉะนั้นก็ใผจะไปบวชก็ไปกั๋นได้เน่อ บวชฟรีนะ บวชฟรี แล้วก็วันตี้ 6 เถิง 12 เมษาก็เปิ้นบวชเณรหมู่กั๋นตี้วัดใหม่พัฒนาเน่อ ตำบลยางคราม ในเมตตาธรรมอาจ๋ารย์พระครูสถาพรพัฒนรังสี คณะสงฆ์ตำบลยางครามเปิ้นปิ๊นกั๋น ตึงเทศบาลโตย แล้วก็ชมรมกำนันผู้ใหญ่บ้าน เปิ้นจะบวชตี้วัดใหม่พัฒนาวันตี้ 6 เถิง 12 ตุ๊ลุงก็จะไปจ้วยโตยนะ แล้วงานต่อไป ศรัทธาญาติโยม ตี้วัดป่าปี๋พระเจ้าอมรินทร์นะ อยู่ในเขตตำบลสบแม่ขา อำเภอหางดง จังหวัดเจียงใหม่ เปิ้นจะมีงานปอยส่างลองเน่อ บวชฟรีนะ บวชลูกแก้ว ตี้ระหว่างวันตี้ 7 8 9 เมษาเน่อ 7 8 9 เมษา ก็จัดหารายได้ ซื้อตี้ดินขยายเขตวัดตี้หน้าวัดโตยเนาะ โอ้ สัปปายะแต๊ๆ ตี้หั้นศักดิ์สิทธิ์เน่อ ตี้วัดป่าปี๋นะ ตุ๊ลุงเกยไปกับนิกรชัยน้อยนะ อันนั้นก็ชมรมสถาน ชมรมวิทยุสื่อสารเหมือนกั๋นนะ ก็ไปกิ๋นไปตานกั๋นเน่อ ใผจะไปเปิดโฮงตานก้ำจางก้านี่ก็เจิญกั๋นได้นะ บวชฟรีนะ เอาลูกหลานไปบวชปอยส่างลอง 7 8 9 เมษา ตี้วัดพระเจ้าอมรินทร์ป่าปี๋ มีหลายตี้ ศรัทธาญาติโยมนะ วันตี้ 31 วันตี้ 30 ว่านี่ก็เปิ้นก็ลงทะเบียนกั๋นนะ ตี้วัดเสาหินศรีบัวบานละปูนนะ วันตี้ 31 วันนี้เปิ้นก็มีก๋านขูดโหนะ บวชนาคกั๋นเน่อ แล้ววันตี้ 32 อ๋อ ไปมีเฮ็ดได้ตุ๊ วันตี้ 1 เมษา 1 เมษาก็บวชเณรหมู่เน่อ ตี้วัดเสาหินศรีบัวบานนะ ดอยติ๊ปู๊นนะ เหนือดอยติ๊จะมีดอยเต่า แม่ครูแซวมาละ เปิ้นก็มีท่านพระอาจารย์ ท่านพระอธิการบุญส่ง โสภณจิตโต ครูบาบุญส่งเน่อ แล้วก็ท่านพระอาจารย์เอกพล ชุตินทโร พร้อมกับพระปี้เลี้ยงเขา เปิ้นจะบวชเน่อ วันตี้ 1 เมษา 1 เมษามีหลายตี้ บวชตี้วัดนางแล โดยลำปางปู๊นนะ ท่านอาจารย์พระครูสุทัศน์นะ เปิ้นก็บวชกั๋นหลาย เปิ้นมีโฮงเฮียนประจ๋ำอะ แล้วก็ตำบลแม่ก้าก็หั้นเนาะ ได้ฟังท่านพระครู หลวงพ่อท่านพระครูสังวรศิลาภิรักษ์ เปิ้นประกาศว่าจะมีก๋านบวชเน่อ ตี้อำเภอสันป่าตอง วัดเวฬุวนาราม หรือว่าวัดสันกอเก็ดนะ ปี้หนานมีแก้วหั้นเนาะ เปิ้นจะบวชวันตี้ 1 เมษาเน่อ แล้วก็ 7 8 9 เมษาก็บวชหมู่เหมือนกั๋นเน่อ ตี้วัดป่ารกฟ้านะ วัดป่ารกฟ้านี่เปิ้นจะมีหลายอย่างเน่อ ป่ารกฟ้านี่หมายความว่า เมตตาบารมีธรรมหลวงป้อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองโยง เจ้าอาวาสวัดป่ารกฟ้า 7 8 9 เมษานี่เปิ้นก็มีตึงเป๊กตุ๊ตวยนะ ตี้วัดป่ารกฟ้า วันตี้ 7 นั่นก็เป๋นวันตกแต่งดาเตรียมสถานตี้ แล้วก็ขูดผมกั๋นแล้วนะ บวชนาค วันตี้ 8 ในเวลา 9 โมงนี่เปิ้นจะตั้งขบวนแห่ลูกแก้วเพาะบ้านเน่อ วันตี้ 9 เมษานั่นก็เวลา 4 โมงเกิ่งแลงเน่อ บรรพชาอุปสมบทเน่อ ตี้วัดป่ารกฟ้านะ มีซอของสิงห์คำแจ่มจันทร์ตวย มีไอ้จูขี้เมี่ยงกับชวนพิษตวยนะ ซอฟังตลอดวัน มีดนตรีตวยตี้วัดป่ารกฟ้านะ อ้าว ต่อไปงานวันตี้ 22 23 เมษาปู๊น หลังปี๋ใหม่ปู๊นกั๋นนะ ก็เจิญโฮมทำบุญยกยอฉัตร แล้วก็จ่อฟ้าอุโบสถ แล้วก็งานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ตี้วัดต้นแก้วอธิวราราม วัดต้นแก้วนี่อยู่ในเขตตำบลบ้านเรือน อำเภอป่าซางเน่อ ก็ไปกิ๋นไปตาน ไปยกยอฉัตร ไปยกจ่อฟ้ากั๋นนะ ตี้วัดต้นแก้วอธิวรารามนะ ในเมตตาธรรมอาจารย์ท่านพระครูรัตนสิริวัฒน์ ตุ๊ปี้เอ เจ้าคณะตำบลบ้านเรือนเน่อ ตี้วัดต้นแก้ว เอางานต่อไป ศรัทธาญาติโยมตังหลาย อันนี้ก็แล้วไป ในวันตี้ 13 เมษาเนาะ ศรัทธาเนาะ ตี้วัดป่าอัมพวัน กลป. นะ ตำบลดอยหล่อ อำเภอดอยหล่อเนี่ย เปิ้นก็จะมีประเพณีเจริญพระพุทธมนต์สืบจะต๋าหลวง รับขวัญวันปี๋ใหม่เมืองแบบล้านนาเนาะ ประจ๋ำปี๋ 66 นะ ในวันพฤหัสบดีตี้ 13 เมษานะ เวลา 9 โมงเป๋นต้นไปก็วันค่ำ วันตี้ 12 นั้นตอนแลงเปิ้นก็จะมีทักษิณานุปทานตวยนะ ตี้วัดป่าอัมพวันนะ ในเมตตาธรรมอาจ๋ารย์พระอธิการรัตภพนรินโทนะ อาจ๋ารย์เริ่ม เอางานต่อไปวันตี้ 12 นะ มันติดต่อกั๋นนะ ศรัทธา ตุ๊ลุงได้เล็ง เจ้า 13 วันตี้ 12 เมษา ก็เนื่องในงานบุญเนาะ ไหว้สาปารมี วันกตัญญู วันคล้ายวันมรณภาพของหลวงปู่ครูบาอินทร์ อินโท พระครูวรวุฒิคุณนะ ณ ตี้วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อเนาะ วันตี้ 12 เมษานะ เวลาก็ 9 โมงเป๋นต้นไปนะ ในเมตตาธรรมอาจ๋ารย์พระครูสังวรยติกิจ เจ้าอาวาส แล้วก็ตอนบ่ายนี่เปิ้นจะมีก๋านวางศิลาฤกษ์พระธาตุเจดีย์ตวยนะ เพราะนั้นปันเขาเนาะ ปะกั๋น แล้วก็แถมงานนึ่งนะ วัดนะ เจิญร่วมทำบุญประเพณีสรงน้ำพระธาตุเจดีย์พบโชคบุญทวีศรีสันเหมืองนะ ณ ตี้วัดสันเหมืองเนาะ ตำบลหนองล่อง อำเภอเวียงหนองล่อง วันตี้ 16 14 15 16 วันตี้ 14 นะก็เป๋นวันจัดเตรียมสถานตี้เนาะ และวันตี้ 15 นะก็พระสงฆ์ตังนั้น 29 รูปก่อนเนาะ เจริญพระพุทธมนต์นะ เปิ้นจะอบรมสมโภชนะ พุทธาภิเษก ได้น้ำอบน้ำหอมอย่างเนี้ยนะ วันตี้ 15 นี่เป๋นวันเจริญพระพุทธมนต์เนาะ พระสงฆ์ 29 รูปนะ แล้วก็วันตี้ 16 นั้นนี่ก็จะเป๋นวันตี้ว่าโฮวัดโฮวา แห่เครื่องไทยทานตึงในอำเภอนอกอำเภอเนาะ วันค่ำอะเนาะ ตึงศรัทธาญาติโยมก็สรงน้ำพระธาตุกั๋นวันค่ำ มีซอตวย นี่ มีย้อนยุคตวยอี้หว่านะ ก็ไปกิ๋นไปตานกั๋นนะ ศรัทธาญาติโยมตังหลาย 10 เมษาก็ตี้วัดงานประเพณีประจ๋ำปี๋สรงน้ำพระธาตุ แล้วก็รูปปั้นรูปเหมือนของครูบาเขื่อนคำ อัตตสันโต ตี้วัดสุวรรณวิหาร ตำบลนครเจดีย์เนาะ วันตี้ 10 เมษานะ 10 เมษาตี้วัดสุวรรณวิหาร ตำบลนครเจดีย์ ในเมตตาธรรมอาจ๋ารย์ต้านใบฎีกา ศิวนาถสีโร ตุ๊ปี้บินเนาะ เปิ้นก็จะมีงาน แล้วก็เดี๋ยวก่อน ก่อนจะเถิงวันตี้ 9 เมษาเนาะโยมเนาะ ก็ขอเจิญเนาะ ประกาศเรียนเจิญปี้น้องศรัทธาญาติโยมไปกิ๋นไปตานกั๋น คือจะมีก๋านสุมาคารวะครูบาอาจ๋ารย์ ในโอกาสตี้สู่เทศกาลปี๋ใหม่เมืองล้านนานี่นะ ขอกราบนิมนต์ครูบาอาจ๋ารย์พระสงฆ์ผู้จัดรายก๋านในเครือข่ายคลื่นสีขาวทุกรูป แล้วก็เจิญจวนศรัทธาญาติโยมทุกคณะตวยนะ ทุกตี้ตวยนะ สถานตี้นั้นก็คือไปสุมาคารวะสระเกล้าดำหัวครูบาอาจ๋ารย์ พระสงฆ์มหาเถระนะ นักจัดรายก๋านธรรมะสู่ต้านผู้ฟังทุกคืน ทุกสถานี ต๋ามก๋ำหนดก๋านดังนี้เนาะ วันตี้ 9 เมษาเนาะ ณ ตี้พักสงฆ์เหล่ามณฑาทิพย์ ตี้พักสงฆ์เหล่ามณฑาทิพย์ ห่างจากวัดป่าตางเจริญกิโลป๋ายบ่ได้นะ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เวลา 9 โมงเกิ่ง 9 โมง 39 พระสงฆ์จ๋ำนวน 39 รูป เจริญพระพุทธมนต์สืบจะต๋าหลวงแบบล้านนา กับญาติโยมทุกสารทิศ เวลา 13.30 น. นะ ก็คือประกอบพิธีสุมาคารวะเนาะ สระเกล้าดำหัว รดน้ำครูบาอาจ๋ารย์นะ แล้วก็พระสงฆ์จ๋ำนวน 39 รูปนะ ก็จะมากั๋นหมด ศรัทธาก็ปากั๋นมาเนี่ย ใผจะเป๋นเจ้าภาพฮับสังฆ์เนาะหลวงเนาะ สังฆ์ยังขาดอยู่เนาะ ชุดละ 500 500 นะ มาจองตี้ตุ๊ลุงนี่ก็สามสังฆ์แล้วนะ ตุ๊ลุงก็ส่งไลน์บอกไปตี้ต้านพระครูละนะ เปิ้นจะมาเอง แล้วก็เปิ้นโอนไลน์มาก็มีนะ ตุ๊ลุงก็บ่ฮับปัจจัยตังนั้นน่ะนะ เอาออกเอ้ย ตุ๊ลุง ตุ๊ลุงเอาออกแตนตุ๊ลุง อี่แม่กำเนิด โอ้ ตุ๊ลุงก็บ่มีสตางค์ ยากจ๋นน่ะเนาะ ไปปะก็บ่ได้ ไปบริจาคหน้างานก็ได้นะ ศรัทธา วันตี้ 9 เมษาเนาะ ใผมีผักไม้ไส้เคือ พริกหนุ่มบ่าเคือ ไม้เคือเฮอดัง ฟักแฟงแตงเต้า เอาไปใส่ก๋วยเนาะ เฮาจะตานก๋วย น่ะ จะตานก๋วยจะตวยกั๋นน่ะ ในวันตี้ 9 เน่อ เปิ้นจะมี 45 ก๋วยก่อเน่อ มีเต้าใดก็ใส่เต้าอั้นนะลูกเน่อ มาม่า ยำ ยำไวไว แลคตาซอย ปลากระป๋อง ปุ้มปุ้ย เอาใส่เข้าไปนะ แล้วก็ใผตี้จะไปร่วมเป๋นเจ้าภาพ หรือว่าจะไปเปิดโฮงตานก็เจิญเน่อ วันนั้นจะมีซอวันค่ำ แต่ว่าพิธีก๋านจะจบเพียงเวลาบ่าย 2 โมงนะ หันใจ๋ปี้น้องบ้านไก๋เมืองฝางก็ดี เวียงป่าเป้าเนาะ แต่ว่าใผอยู่ไก๋ก็ฟังซอจ๋นเถิงแลงบ่ ค่ำบ่นะ ต๋อนแลงมาก็เปิ้นจะมีแห่ตุ้นก็เข้ามาแถมเอี้ยนะ แล้วก็มีดนตรีปื้นเมืองประยุกต์นะ ระนาดปาดก้องก็โดยดอยหล่อศิลป์ ทีมงานของอาจ๋ารย์ฟุ้งเนาะ ใผจะมีฟ้อนมีลำเอามาโชว์ก่ะ ฟ้อนดาบฟ้อนเจิงมาเนาะ แห่ก้องแห่ก๋องตางปู๊นตางเวียงป่าเป้า ตุ๊ปีนัดก็จะเอาฟ้อนมานี่ แล้วก็ตางตุ๊ปีเลินก็จะเอาฟ้อนมา ฟ้อนปี้น้องไต แล้วก็ไอ้แสงผลหน้าเผา บ่ใจ้ เป๋นแก่วัดของเขาน่ะ เป๋นแก่ของอันปี้น้องไตนะ ไอ้แสงนะ จะเอาฟ้อนโต แล้วก็ฟ้อนนกกอแก่ ฟ้อนนกเก่งกีฬานะ มีสะปะลงมาผ่อเต๊อะนะ มันกว้างเนาะ ใผจะเอาสังมาก็เอามาเน่อ ศรัทธาเน่อ ฟ้อนดาบฟ้อนเจิง ใผจะขึ้นบนเวทีนะ จะเล่าข่าวก้านี่ จะอ่านกลอนก้า แม่น้อยมาเน่อ แม่น้อยกาดนัด เอามาอ่านกลอนวันค่ำอะ แม่สายทองเขานี่ มา ม่วนนะ วันนั้นน่ะ วันตี้ 9 เมษาเน่อ ศรัทธาเน่อ อันนี้ก็คือตี้เหล่ามณฑาทิพย์เน่อ ปะกั๋นเน่อ ศรัทธา ใก้มาแล้ว แถม 10 วันได้นะ ตะกี้ก็ได้ฮับสายจากต้านพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ้างก้าม เปิ้นขอเมตต๋าตุ๊ลุงประกาศกำ เปิ้นว่าอันวันนี้นะ พระสงฆ์ตี้เปิ้นเป๊กเป๋นตุ๊เจ้าเก้ารูปเก้าต๋นนี่ เปิ้นจะไปบิณฑบาตนะ สายบุญตังหนองเกิดเน่อ บ้านหนองเกิด แล้วก็บ้านสันป่าขาม บ้านไฮป่าคาเน่อ วันนี้นะ ปี้น้องต๋ามอยู่ตี้ตังเส้นตางก๋านบิน เส้นตางสายก๋านบินก่อน วัดบ้านหนองเกิด บ้านสันป่าขาม บ้านไฮป่าคาเน่อ เกียมโตเน่อ เวลาสัก 6 โมง 7 โมงนี่ก็พระสงฆ์เก้ารูปตี้เป๊กเป๋นตุ๊เจ้าตี้วัดจ้างก้ำเนาะ อาจ๋ารย์มหาประสิทธิ์จะนำทีมไปนะ ก็เกียมผักไม้ไส้คือเป๋นข้าวสารอาหารแห้งจังต่างๆ เนาะ บาตรหน้านั้นก็บาตรปัจจัยนะ แล้ววันพูกนี้เปิ้นจะไปบิณฑบาตตี้บ้านป่าเหง ป่าเหงก็งามปู๊นนะ แล้วก็ป่าเบาะตวยเน่อ ป่าเหงป่าเบาะก็งามตวยนะ ตี้วัดจ้างก้ำนะ อันนี้ก็ต้านมหาฝากประกาศมา เจริญปอนเนาะ ต่อไปตุ๊ลุงจะนับตังไลน์กั๋นเน่อ โอ้ ไลน์ตุ๊ลุงก็หายไปหมดเน่อ ศรัทธา มันอย่างอั้นเนี่ย มันทรยศเนี่ย หายไปสองเตื้อน่ะ วัดมณฑาทิพย์เนี่ย อ้ายบรรจง กันทวงศ์นะ อ้ายบรรจง กันทวงศ์นี่ก็ตักมาตังไลน์จากน้ำดิบเหนือ ศรัทธาในพระสัทธรรมเนี่ยก็ตักมา แม่อุ้ยน้องตวย โยมนวลนิชชาวชาตินะ คุณแม่กันดา ศรีเนตร เปิ้นก็อยู่เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะ อันนี้ก็เจริญปอน โอ้ เปิ้นลุกกั๋นเจ๊านะ เปิ้นลุกกั๋นเจ๊ากั๋น แล้วก็มีแม่หลวงสายฝน จันทร์กุณนะ ปี้น้องหลายปิ๊ง หนองผาขาวเนาะ เอิ้นไปตางพระครูชัย ทองขันตวยเน่อ พระครูเก่า แม่แดงอัมพรนะ จากแตนดอกไม้จอมตอง ไหว้สาตุ๊ลุงฟังอยู่เจ้า นิกรชัยน้อย หนองล่องหนึ่ง จากหนองล่องนะ แม่จันเรือนใส แม่จันเรือนใสนี่ ตื่นแล้วฟังตุ๊อยู่เจ้า โอ้ ขอบคุณ แม่จันนี่เปิ้นอยู่เวียงตาก๋านเน่อนะ อัมพร กันทมี ไหว้สาเจ้าฟังอยู่ แล้วก็มีคุณแม่สิรินทิพย์ บุญเลิศ อันนี้เปิ้นอยู่อันกรุงเทพฯ นะ กทม. ปู๊นนะ ฟังอยู่เน่อเจ้า สาธุ สาธุนะ แม่สุทัศน์ ดีมูล อันนี้อยู่ปู๊นแสนพรหมทุ่งปี๊ ฟังอยู่เจ้า แม่วางปู๊นนะ ชมรมสกาย 82 ว2 ว8 ทราบแล้วเปลี่ยน หอมแดงเรียกหอมขาว กะเพราเรียกกอมก้อ อาจารย์นิพนธ์ คนโคราช อันนี้เปิ้นอยู่ปู๊นเน่อ อาจารย์นิพนธ์นี่ก็ฟังตลอด ไหว้สาครับ ปู๊นวัดพระธาตุดอยสะเก็ดนะ บ่าเดี่ยวนี้วัดพระธาตุดอยสะเก็ดนี่เปิ้นเป๋นรองเจ้าคณะจังหวัดเน่อ ศรัทธาเน่อ พระเดชพระคุณหลวงพ่อนะ คุณแม่จงดีจากเมืองฝาง เชื้อกันทานะฮะ คุณแม่จงดี เชื้อกันทา ฟังจากเมืองฝางเนาะ แล้วก็ แม่ศรีทรจากหนองบัวชัยปราการเนอะ แล้วก็แม่จันเพ็ญ คำโพธาเนาะ เจิญพรเนอะ แล้วก็เจอกั๋นวันตี้ 9 แล้วก็ธัญพัฒน์ โอ้ ป้อกำนัน สุขสบายดีเนาะ ป้อกำนันเนาะ ป้อกำนันธัญพัฒน์ กำนันปุณณเวียงป่าเป้า คุณโยมยุพิน หอมมาลา ปี้น้อย อันนี้ปี้น้อยเปิ้นอยู่แม่โยงเนอะ ตักมาตังหลาย เจริญปอนเนอะ แล้วก็อันนี้โยมจากบวกก้างเนาะ เปิ้นว่าไหว้สาบารมีธรรม แสงธรรมส่องสอนใจใก้แจ้ง สาธุ แม่หลวงสุมา ลังกาพิน นี่ อันนี้อยู่ป่าห่า ป่าห่านี่ก็ตำบลเมืองจีเนาะ งานปอยหลวงเปิ้นแล้วไปแล้วเนาะ ปอหลวงทวีเขานะ แม่พลอยมณีเขา แล้วก็แม่ครูทองคำ ทิพย์วงศ์คำ มานี่ก็อยู่ปุ้น อยู่ศรีบัวบานนะ เสาหินศรีบัวบานเนาะ วันตี้ 32 มันก็สลัมไปว่า ตุ๊ลุงนี่มันคือว่ามันก็ฮู้คิงอยู่นะ แต่มันก็แต่งกังไปหื้อคนเฒ่าสะดุ้งปิ้นเตอนะกะ วันตี้ 32 ก็มีก้าตุ๊ลุง ว่าเนาะ แล้วก็คุณแม่ครูเกษณีเด้อเนอะ อนุโมทนาสาธุเจ้านะ บุญส่งจากลำปาง โด ศรัทธาญาติโยม จบในก๋านตักตังหลายซะนะ วันพูกนี้ก็จะเป๋นกิจกรรมเนอะ ศรัทธาญาติโยมเนาะ วันพูกนี้จะเป๋นกิจกรรมไหว้พระรับศีลยกวัดมาบ้านนี่กะ ศรัทธาญาติโยมก็ติดต๋ามฟังกั๋น ตุ๊ลุงก็จะเสาะธรรมมาเตสน์ตวย ต่อไปจะเปิดสายแล้วเนอะ ศรัทธาเนอะ ถ้าโทรมาก็โทรมาตี้เบอร์ 089 955 6506 นะ เป๋นบรรยากาศแบ่งกั๋นอู้กั๋นกำเนาะ ศรัทธาเนาะ เจริญปอน เจริญปอน เจ้า กราบไหว้พระเจ้า ต่อบุญกิริยาประก๋านนะเจ้าเนาะ บุญกิริยามี 10 ประก๋าน ข้อนึ่ง ตานบริจาคเจ้า ข้อสองนั้นก้ามีศีลเป๋นเก๊า ข้อสามนั้นเล่าหื้อภาวนา ข้อสี่ถ่อมตนอ่อนน้อมกายา ข้อห้าแถมก้าขวนขวายงานเจ้า ข้อหกแบ่งบุญปี้น้องหนุ่มเหน้า หื้อคนอื่นเขาฮ้องก้า ข้อเจ็ดแถมน้อขอโมทนา ข้อแปดแถมก้าฟังธรรมเนาะเจ้า เทศนาใหม่ก็เป๋นข้อเก้า ปากั๋นลุกเจ้าฟังเทศน์ฟังธรรม ข้อ 10 สุดท้าย ทิฏฐุสุกรรม ก็ขอหื้อธรรมหันตรงเนาะเจ้า ถ้าอยากได้คบน้อมนบใส่เก๊า หื้อธรรมะเจ้าปกต้าน บุญกิริยามี 10 ประก๋าน ถ้าพยายามได้ครบเนาะเจ้า พยายามเนาะเจ้า เก้าข้อนี่เฮาได้เนาะ เทศนาใหม่นี่เฮาจ๋ำได้ เฮาต้องหื้อธรรมะเป๋นต้านเนาะเจ้า กำยองวันละกำเนาะเจ้า กำว่าแอ๊บเนาะเจ้า ภาษาไทยแปลว่า ห่อหมก ห่อปิ้ง ห่อย่างเนาะเจ้า ไหว้สาเจ้า แอ๊บนี่นะ แอ๊บก๋องเข่า แอ๊บ แอ๊บอ่องอ้อนะกะ เจริญปอน ไหว้สาครับ โอ้ ป้อถนัดนะ ป้อหยัง โอ้ ป้อเสร็จ ป้อเสร็จ สมมาเด้อ ป้อเสร็จ อ๋อ ป้อเสร็จอยู่แก้วเนาะ ครับ อ๋อ มื่นนาแกเด้อ ป้อเสร็จโทรมานะ ครับ ครับ สิริมังคลาจารย์ ปล่อยเปิ้นโทรไปพ่องเนาะ ปุ้นน่ะ วันตี้ 9 น่ะ ปะกั๋นน่ะป้อ วันตี้ 9 นี่มันตี้ โอ้โห มัน ปีติจะเกิดเรื่อง แม่นน่ะ แม่นน่ะ แต่กะ โอ้ ป้อเสร็จก็ฮับประตู๋ตึง 15,000 ก็โดยอย่างอื่นเนาะ โดยเสียงไปหลายหมื่นเหมือนกั๋นเนอะ อาจ๋ารย์ ท่านอาจ๋ารย์ว่า ปักยอดเข้ามาหมดเลยอะ ปักยอดไปกะเนาะ โอ้ วันนั้นก็ม่วนกั๋นวันค่ำอะเนอะ เนาะ ถูก ศาลาเปิ้นก็งามเนี่ย มันดีใจ๋ได้กิน ปีติ ปีติกะ เฮาก็มีตังค์นักก็จะตานอย่างอี้ปอเนาะนะ ตึงว่าดู ก็เปิ้นฮอมปันดู ฮอมร้อย เปิ้นฮอมร้อยดู ฮอมซาว ตอนพูดกับยายหนวนมันบอกว่า เอาเฒ่าขนาดนี้ อายุขนาดนี้จะบ่มีเวลาแล้วที่จะไปขึ้นวัดใหม่ด้านที่เนาะ โอ้ เปิ้นก็หลุดหน้าไปโวยเนาะ แป๋งโวย ครับ ขนาดถึงปีเนาะ ก็เปิ้นปิ้นกั๋น ก็ขอบคุณป้อเสร็จนักๆ เด้อ ครับ ป้อเสร็จอยู่แก้ว อันนี้อยู่สิริมังคลาจารย์นี่นะ ปากตางดอยน้อยเนาะ อ๋อ พระอาจารย์เนรลักษณ์ นิมนต์เลยครับ ครับผม ไหว้สาครับ ครับ หมาจิ้งจก มันเกิดมาจากใดก็เจ้าเล่ห์เนาะ อันนั้นมาเป๋นตุ๊เจ้าเนี่ย เอาเปิ้น เปิ้นเตศน์ธรรมมันก็ไปยุ่ง มันถึงมีกู้หอมกู้งูเนาะ ครับผม วันตี้ 32 เนาะ ตั้งศักราชใหม่ วันตี้ 32 นี่ เอ อาคมก็บ่ใจ้ ยนต์ก็บ่ใจ้ พันก็บ่ใจ้ ไม่ไหวอะไรเนี่ย นอกเสียด้วย 32 เนี่ย เนาะ เป๋นก๋ำลังใจ๋ครูบาอาจ๋ารย์เน่อ เป๋นก๋ำลังใจ๋หลวงลุงครับ วันนี้เก่าปะกั๋นเนาะ อาจ๋ารย์นิพนธ์ อาจ๋ารย์นิพนธ์ คิดถึงนะครับ ยังไงงานที่วัดผมนิมนต์ไว้นะครับผม อาจ๋ารย์นิพนธ์ พัทยาโน ครับผม คิดถึงอยู่นะครับ คือเติงหาหลวงลุงเสมอนะครับ โอ้ น่ะ เหมือนกั๋นเน่อ ครับ ครับผม ไหว้สาครับหลวงลุง ก็ถือโอกาสได้ไปประจูงายเน่อ ทีมงานธรรมะคลายเครียดมากั๋นหมดเน่อ ใผมาดูหน่อยจดขาด มาหมดเน่อ วัดสันเหมิงนา 15 16 เมษา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า แม่สายทองอะ คนสักนี่เจ้า เปิ้นว่า สุขีอัตตานังปริหารันตุ จะได้ขี้คร้านบริการต๋าย จะได้สบายหายเจ็บป่วยไข้ หมั่นทำกุศลสวดมนต์ กราบไหว้ตานศีลภาวนา อย่าคร้านตี้เปิ้งตังใจ๋ บ่ใจ้เงินล้านกองทุนหมู่บ้านใดๆ สุขทุกตี้แต๊มันอยู่ตี้ใจ๋ หาได้เท่าใดพอใจ๋ข้านะเจ้า ฟังใจ๋ตุ๊ลุงนะเจ้า โอ้ สาธุ สาธุเจ้า ยินดีเน่อ แม่สายทองเนาะ วันนั้นก็มาเด้อ ตองก่อนวันค่ำอะ วันตี้ 9 นะ แม่เน่อ แม่น้อยก็จะมา เอิ้นไปตางแม่สายคำเน่อ บ้านก้วมนะ ฟังอยู่เนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า อ๋อ แม่สาวรักษ์เนาะ ฟังเจ้า เจ้าบ่ ตุ๊ลุง วิทยุบ่ดังเจ้า โอ้ บ่ดังต้มเจ้ากะ เจ้า ตั้งแต่ตี 3 บ่าเดี่ยวนี้ก็ยังบ่ดังเลยเจ้า เปิ้นตีเต๊อะดักแซบปี้น้องเมืองฝางเนี่ย เจ้า โอ้ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า โอ้ ยินดีแม่สาวรักษ์เน่อ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ เจ้าตุ๊ลุงก็บ่ได้เช็คระบบสักกำเนี่ย เป๋นว่าดักแซบหอ ตางเมืองฝางอะ หน้านุ่งสูงซองก็บ่ได้ยินอะเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยว ศิลาพร ศรีเตี้ย มาฮ้องละปูนเน่อ วันนี้ก็แถมวันนะ ตื่นขึ้นมาได้ยินเสียงน้ำเสียงธรรม มีบุญแถมวันนะเน่อ ได้ฟังตุ๊ลุงนะเจ้า แม่นอะ บ้านศรีลาพร ศรีเตี้ย ศรีเจริญ ศรีปทุม พูดเถาะคนฟังกั๋นนะคะ ทุกหลังคานะตุ๊ลุง ฟังกั๋นนักกั๋นหลายเนาะ แม่สุเกี้ยวเป๋นตั๋วแทนเน่อ ยินดีเน่อ เจ้า เปิ้นฟังกั๋น เปิ้นบ่ได้โทร เปิ้นโทรบ่แกว่งเจ้า แม่สุเกี้ยวเป๋นตั๋วแทนเนาะ ขอบคุณเน่อแม่เน่อ เจ้า กราบไหว้สานะตุ๊ลุง สาธุ มีบุญ ได้ฟังเทศน์ฟังธรรมกับตุ๊ลุงเน่อเจ้า กราบไหว้สา สาธุ สาธุเจ้า โอ้ เข้ามาใหม่เน่อ สายเจ้าเข้ามาใหม่ ศรีสันเหมิงก็มีนะ 0899556506 เวลามีหลายอยู่ เจริญปอน ขอกราบไหว้สา โอ้ ท่านพระคุณเจ้า มาแล้ว ไปวัดมาสะเสโนนะครับ โฆษกหนังขยา ฟังอยู่ครับ ลื่นหลง ลื่นหลง ฟังแต่มาเปิดรายการเขาขี้แล้วก็งีบหลับไปหน่อย เอาไปปิ้นหยังก่อน มันก่อมหลับ มันฟังไป ฟังมันย่านมันหลับ มันแวงหลับไปคนเดียวมาทุกปี เออ เออ อะกะ อันนี้ครับ แล้วมาถึงน้ำจ้ำก่อน นั่งฟังเพลงเดินแต้มดาวตก เออ ได้ยินอยู่เด้อ เพลงเดินแต้ม ได้ยินอยู่ เพลงสุดท้ายพอดีกะ เพลงสุดท้ายพอดีอะ เพลงนั้นก็เปิดเนี่ย เพลงหยัง ยามเมื่ออยู่กลางสวน เออ ยามเมื่ออยู่ หรือยามผลไม้อะ เออ ผลไม้ เออ นั่นๆ น่ะ เออ ฟังอยู่เน่อทุกปีเน่อ โอ้ เขาก็ฟังกั๋นอยู่ครับ โอ้ น่ะกะปี้อ้ายลื่นหลงเฮาเป๋นตั๋วแทนเน่อเนาะ บ่ได้ปะ บ่ได้ปะกั๋นนี่ไปก็สาดกั๋นไป สาดกั๋นมา เจ้า เนาะ โอ้ มาปอยลุงใจ๋ก็สาดกั๋นไป เปิ้นมาตอนแลง เฮามาตอนเจ๊า ครับ ปี้ยัง โอกาสหน้าปะกั๋นอยู่เนาะอ้ายเนาะ ครับ ครับ ยินดีเน่อ ครับ ครับ โอเคครับ สาธุ ไอ้ต๋อยแล้วฟังอะ ต๋อยกอสะเลมอะ ต๋อยสุรินทร์ กอสะเลมอะ เจริญปอน เจ้า เจ้าตุ๊ลุง เออ แม่พิมพ์เนาะ เจ้า แม่พิมพ์ อันนี้เปิ้น ฟังอยู่ อยู่เจ้า ไป ป่าแดดนะ ป่าแดดดอนชัยเนาะ ชัดเจนนะแม่เนาะ เจ้า ยินดี ชัดเจนดี โอ้ อนุโมทนาเน้อ เจ้า เจ้า ไหว้เจ้า สาธุ ปิ้นว่าเมืองฝางบ่ได้ยินตึงเมือง เออ ตุ๊ปี้เลินได้หลับลึกกับหมู่นี้ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ ติดหลุด ติดหลุดสามครั้งแล้วเจ้า ก๋ำลังจะโต้งหาหน่อยๆ นี่เออ แม่สายพิณ เจ้า เอาเลย ฟังอยู่หน่อยเจ้านะ เออ นั่นกะ จะฟังอะหยังก็เดี๋ยวนี้ หน่อย แล้วแต่กะ แล้วแต่ฮ้องเพลงก็ได้ เอ้า ดอยน้อยดอยหล่อ บ้านดอนใจดินแดนแห่งนี้ ได้ฟังสถานี ที่วัดดอยน้อยดอยหล่อ เป็นคลื่นสีขาว เพื่อชาวประชาแต่นอ ขอเชิญคุณแม่คุณพ่อ ฟังกั๋นเต๊อะหนอ ม่วนอกม่วนใจ๋ วัดปากตางเจริญ เพลิดเพลินหัวใจ๋ บ่มีตางใด จะดังฟังชัดเลยหนอ พระครูบรรยง กู้คนเปิ้นปากั๋นรอ สถานีดอยน้อยดอยหล่อ เป๋นตี้เกิดก่อสติปัญญา หลักสัจธรรมท่านนำมาสอน ชินบัญชร สัมมาสัมพุทธเจ้า เพื่อปลดปลง ละโลภโกรธหลงบางเบา บ่มีสุขใดในเต้า สุขใจ๋หมู่เฮา ตึงเจ๊าตึงแลง ตี้คลื่น FM ฟังเป๋นประจ๋ำ เสียงน้ำเสียงธรรม ดังก้องกังวานเถิงตี้ เสียงตุ๊ลุงยอง เปิ้นหื้อสาระกำดี เจ้าขอจดจ๋ำไว้นี้ นั่นเป๋นของดี มีไว้หมู่เฮา ขอขอบคุณท่านพระอาจ๋ารย์ เสียงน้ำเสียงธรรม ตี้ดังเถิงบ้านต้งตาล คงได้ฮ่วมบุญ จะขอเป๋นทุนยาวนาน น้ำธรรมกำสอนของท่าน จะขอน้อมจ๋ำไว้นำหนตาง เจ้า ขอบคุณลุงนะ โอ้ ลุงนะ ขอบคุณเจ้า ยินดีแม่สายพิณนักๆ เน้อ เจ้า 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 ไหว้สาเจ้า สาธุ โอ้ โอ้ วันนี้ก็หายไปหมื่นเลยเนาะ วันตี้ 9 ก็มาฮ้องเน้อ มาซอโดยวันตี้ 9 นะ แม่สายพิณ แม่สายทอง แม่น้อยเข้ามาหมดอะ แป๋งเวที เจริญปอน ครับ กราบไหว้สาครับ ตุ๊ลุง ไอ้พงษ์ พงษ์มันเสียง ครับผม ฟังเพลงอยู่ ฟังเพลงอันแม่สายพิณม่วนเนาะ แม่สายพิณไปฮ้องเพลงซอก็ม่วน ครับผม ครับ ฟังอยู่เน้อตุ๊ลุงเน้อ โอ้ ขอบคุณไอ้พงษ์นักๆ เน้อ ครับ ก๋ำลังใจ๋ตุ๊ลุงนักๆ นะครับ โอ้ สาธุ ขอบคุณ ครับ ไอ้พงษ์ ไหว้สาครับ บ้านแซมนะ ไอ้พงษ์บ้านแซมป่าซางเน้อ ก็โทรมาหื้อก๋ำลังใจ๋ ขอบคุณหลายๆ เนาะ เจริญปอน เจ้า ไหว้สาเจ้าลุง วิสา คุ้มตะวัน เนาะ เถิงก็ม่วน ซอก็ม่วน ลูกใก้ไปเฮียนก็หมอ ไปหัดก็หมอ เปิ้นเป๋นจ่างซอยะ ตำบลบ้านขอบ่ะ อำเภอเมืองปาน วันนี้ฟังเทศน์ฟังธรรมฟังเพลง โอ้ ม่วน ฟังธรรมวันนี้ม่วนนะ วันนี้นะ โอ้ ขอบคุณหลายๆ เน้อ ให้ก๋ำลังใจ๋ตุ๊ลุงเน้อ ยินดี วิสา คุ้มตะวันเน้อ เจ้า สาธุ เจ้า บรรดาปี้อ้ายไตโหทำทานนึ่งเน้อ จอมยุทธสองแผ่นดิน โอ้ วันนี้หลวงพ่อมานิตหายแซบ เจริญปอน กราบนมัสการเจ้า แม่สุกแก้ว อันนี้ โทรบ่ตันเจ้า ศรีโพธารามเนาะ ฟังตุ๊วัน ตุ๊วันก็บอกลุงเปิดเพลงเลยเจ้า โอ้โห ดูตื่นเจ๊าได้ เจ้า ผู้ก็มาอยู่ เจ้า นมัสการเจ้า โอ้ ยินดีแม่เน้อเจ้า เจ้า สาธุ เจ้า แม่สุกแก้ว ศรีโพธารามเนาะ อ้าว เอาเข้ามาใหม่ เอาสักสายเนาะ วันนี้ตุ๊ลุงอู้มึนไปหน่อย อู้หลาย ได้ 12 สาย ได้โลงพอดีเนาะ มีน้ำสายอะไรปิดใต้ ต่อจากตุ๊ลุงนี่ก็ฟังท่านพระครูชลทานพิทักษ์วัดแม่ฮ่องไคร้นะ ดอยสะเก็ดนะ เปิ้นจะเตสน์น้ำเตสน์ธรรมหื้อฟังเน่อ แล้วเปิ้นแป๋งถนนด้วยนะ ศรัทธาเน่อ ใผจะเป๋นเจ้าภาพก็ 199 ตารางเมตรนี่นะ 199 เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อตุ๊ลุง แม่นหยัง แม่คำปาน บุญธรรม ลำปางเจ้า บ้านแม่กุ้มหลวงเจ้า แม่บุญ คำปาน บุญธรรมเนาะ เจ้า ได้ยินว่าตุ๊ว่าจะไปหาหมอ หมอนัดก่อเจ้า เออ วันนี้หมอนัดนะแม่ ถ้าได้ไปวันนี้ก็คง 6 โมงปลายเนี่ย ขอหลานมาส่ง อ๋อ นี่ว่าตุ๊ลุงบ่สบาย นี่ว่าหมอนัดแล้วเจ้าแหละ เออ หมอนัดมัน เปิ้นนัดอะ ยาก็หมดพอดีอะ วันนี้ก็ ได้กิ๋น หมอนัดไปเอายาหยังเจ้า ยาความดันเนี่ยก็ แล้วก็ยาไขมันสองอย่าง เออ น่ะ เจ้าก็ได้กิ๋นยาไขมันกับยาความดันนี่ก่อเจ้า นั่นก่อ เจ้า เออ ฟังอยู่เน่อเจ้าเน่อ ขอบคุณ เป๋นก๋ำลังใจ๋เน่อเจ้า ฟังบุญญาวาสเนาะ ฟังแนวใด เจ้า เจ้า อันเปิ้นก็ฟังกั๋นหลายเนาะ เออ แม่ ฟัง แม่คำ มาลำปางเปิ้นน่ะ เพราะว่าเปิ้นบ่กล้าโทรกั๋นเนาะ แล้วแม่คำปานเป๋นตั๋วแทนกั๋นเน่อ เจ้า เออ ยินดีเน่อแม่เน่อ ไหว้สาเน่อเจ้า สาธุ เอาแล้วศรัทธา วันนี้ตุ๊ลุงก็สมควรเปิงเวลาเนาะ ก็ขอนำรายการจากลาศรัทธาไปก่อนเน่อ พูกเจ๊าปะกั๋นแถมใหม่ เออ พูกเจ๊าปะกั๋น เออ เดี๋ยวก่อนเน่อ เออ เดี๋ยว เออ ก็ขอโทนสายเนาะ ขอโทนสายว่า แม่น้อยกาดนัดเน่อ เปิ้นก็มาเอาข่าวก่อนมาเล่าเนาะ ปอเสฏฐ อยู่แก้ว สิริมังคลาจารย์ แล้วก็มีสามเณรเอาหลักเน่อ ปัญโญนันท์ วัดสันเมืองเน่อ แม่สายทอง แม่สายทอง ธัญญาแก้ว แล้วก็มีแม่สวรักษ์ แม่สวรักษ์ อยู่ชัยปราการปู้นนะ แม่ทะลบ เปิ้นบอกว่า อันวัดเมืองฝางเนี่ยมันได้ยินพระบาทอุดมแล้ว โอ้ มันเป๋นหยังเนาะ พูกค่อยฟังดีๆ แม่สุแก้ว ศรีลาภรณ์นะ จากบ้านโฮ่งเนาะ ลือโหลงเน่อ บ้านธินะ แม่พิมพ์ป่าแดด แม่สายพิณ กัลยา ตงสาน เมืองปานเน่อ อ้ายพงษ์ บ้านแซมนะ แล้วอุ้ยสาวคุ้มตะวันนะ แล้วก็แม่สุแก้ว ศรีโพธาราม สารภี แม่คำปันเน่อ บุญธรรมจากลำปาง เปิ้นฟังกั๋นหลาย แต่เปิ้นจ่างโทรบ่ได้ ก็แม่คำปันเป๋นตั๋วแทนเนาะ เอาละ นำรายการจากลาศรัทธาไปก่อนเนาะ พูกปะกั๋นใหม่เน่อ ศรัทธาโจคดีมีชัยเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง